ជាបឋមគណៈសូមក្រាបថ្វាយបង្គំព្រះថេរានុថេរៈគ្រប់អង្គជម្រាបសួរបងប្អូនប្រជាពលរដ្ឋខ្មែរគ្រប់ទិសទីជាពិសេសបងប្អូនទស្សនិកជនដែលជាអ្នកគាំទ្ររបស់ទូទួលសម្លេងអ្នកសិក្សាខ្មែរយើងខ្ញុំចាសូមជម្រាបសួរចាជម្រាបសួរខ្ញុំសូមស្វាគមន៍បងប្អូនជាមុនសិនចាកុលបុត្រមហានគរចាសួស្តីសួស្តីនីសានសួស្តីសៃពើអានេតកូស្មេតិកកាឈុនតាចាសួស្តីច័ន្ទទេច័ន្ទច័ន្ទត្រាវតីលីចាសួស្តីសុខុមវ័នចាជម្រាបសួរធីច័ន្ទធីច័ន្ទតារារាម៉ាចាសួស្តីសួស្តីចាសួស្តីបងប្អូនថ្ងៃនេះយើងចេញមកទៅចែកគ្នាលេងធម្មតាបងប្អូនពីនេះពីនោះអំពីសង្គមជាតិយើងចាសួស្តីសួស្តីបងនីសានបងនីសេងចាបងសួស្តីបងបងបងប្អូនណាមានព័ត៌មានថ្មីថ្មីអាចចូលមកទៅចែកលេងជាមួយខ្ញុំក៏បានដែរឌុកប៊ុនណាជម្រាបរលឹកបងប្អូនជួនរួមជាតិចាជម្រាបរលឹកបងប្អូនចាហើយយើងក៏បានព័ត៌មានជំរាបសួរជំរាបសួរសម្ដេចដាលេអុយចាជំរាបសួរសម្ដេចបើសម្ដេចមានពេលទេអាចចូលមកទៅចែកលេងក៏បានដែរប៉ុន្តែតាមសម្ដេចនៅកន្លែងធ្វើការឬក៏មកដល់ផ្ទះហើយចាជំរាបសួរមិត្តម៉ាមិត្តម៉ាន់ចាជំរាបសួរអរគុណច្រើនដែលបានផ្ដល់នូវកម្លាំងចិត្តដល់ក្រុមការងារដល់នាងខ្ញុំក៏ដូចជាក្រុមការងារយើងខ្ញុំក៏ដូចជាបងប្អូនប្រជាពលរដ្ឋយើងទាំងដទៃទៀតដែលកំពុងចូលរួមក្នុងការចេញនិយាយឃ្លីបដើម្បីធ្វើការទៀមទាត់កលទោសណាប់បច្ចេកមតិប្រឆាំងទៅរបបក្រុងភ្នំពេញចាប៉ុន្តែមុននឹងចាប់ផ្ដើមជជែកគ្នាលេងខ្ញុំក៏ចង់និយាយអំពីបច្ចុប្បន្នភាពនៃមូលនិធិសម្លេងមនសិការខ្មែរជួយខ្មែររបស់ក្រុមការងារយើងខ្ញុំផងដែរចាសរំសរំខាខាហាចាហើយប្រម៉ែសូឲ្យខ្ញុំអត់ចេះអង់គ្លេសទេបងប្អូនចាចាជម្រាបសួរជម្រាបសួរបងសួរបងសួរម៉ាដាមធីតាចាបងសួរសវ៉ាប់ជាចាស់ចាស់បានអត់ពីសវណ្ណឡុងផាន់ស៊ីចាសួស្តីសួស្តីតកតងនឹងមូលនិធិមូលនិធិមនសិការខ្មែរជួយខ្មែរយើងខ្ញុំនេះឥឡូវនេះយើងចូលដល់ដំណាក់កាលដល់វគ្គទី3បានចប់ហើយណាយើងចាប់ផ្ដើមចូលវគ្គទី3ណាវគ្គទី3កំពុងតែចាប់ផ្ដើមដើម្បីយើងទិញយកស្បៀងអាហារយកទៅជូនទៅដល់បងប្អូនប្រជាពលរដ្ឋយើងពលករយើងដែលកំពុងខ្វះខាតរាល់ថវិកាដែលបងប្អូនសប្បុរសជនបានចូលមកតាមមូលនិធិមនសិការខ្មែរជួយខ្មែរគឺមានក្រុមការងារយើងចំនួន7នាក់នៅប្រទេសអាមេរិកចំនួន4នាក់នៅទ្វីបអឺរ៉ុបចំនួន3នាក់នៅខាងទ្វីបអឺរ៉ុបនេះយើងមានលោកខិនចម្រឿននាងខ្ញុំធីតាភូនិងអ្នកស្រីស៊ូហ្វីខៃចំណែកនៅខាងប៉ៃសហរដ្ឋអាមេរិកមានសម្ដេចសេងរតនាលោកឡុងសុគន្ធរៈលោកអ៊ុយដាឡេលោកសច្ចៈប៊ុនរដ្ឋវិការដែលចូលមកក្រុមការងារយើងខ្ញុំទាំង7នាក់នេះយើងនឹងយកមកផ្សាយនៅក្នុងទូទួលសម្លេងមនសិការខ្មែរចាគឺជារឿងរហូតរិនដាគីមចាជម្រាបសួររិនដាគីមចាជម្រាបសួរចារដ្ឋថាហើយយើងផ្សាយមកជាប់រហូតប៉ុន្តែបើចូលទៅក្រុមផ្សេងយើងមិនបានផ្សាយឈ្មោះទេក៏សូមការអធិស្ឋានអភ័យទោសពីបងប្អូនផងដែរប៉ុន្តែពួកយើងមិនមែនថាបើតើចូលតាមពួកយើងមិនដល់ដៃទៅដល់បងប្អូនទៅណាហើយអ្នកគ្រូនៅបារាំងនោះអូបាលីហ៎ចង់ជួបបាលីហ៎ខ្ញុំអត់ដឹងដែរនឹងគាត់នៅណាជាមួយខ្ញុំតាក់ទងទៅគាត់មើលបើសិនជាគាត់ចូលបានខ្ញុំហៅគាត់ចូលឥឡូវអត់ទេជាមួយខ្ញុំហៅគាត់មើលឥឡូវខ្ញុំមើលសាច់សាក់មើលជួនកាលបើគាត់មានពេលបើគាត់អត់ពេលក៏អត់នេះដែរប៉ុន្តែភាគច្រើនគាត់ច្រើនរវល់ព្រោះគាត់មានកូនទូចាចាខ្ញុំអាសិនខ្ញុំតាក់ទងមើលកែលោកគាត់ចូលបានខ្ញុំហៅគាត់មកចែកលេងតែភាគច្រើនគាត់ច្រើនរវល់គាត់អត់សូវមានពេលទៅណាម៉ានទេកាលនេះបើគាត់មានពេលនឹងគាត់អាចចូលមកជាមួយខ្ញុំបានចាំតិចបងប្អូនខ្ញុំតាក់ទងទៅគាត់តិចមើលសារីគីមតើណាហើយអ្នកគ្រូបារាំងនោះហើយបាលីបាលីមានពេលឥឡូវបាលីហើយឡើងចែកញ៉េលេង
เออประธานมินเป้โจมาแล้วบองกระปงอันนี้ครับบองปงไล่บองยาลิงแต่เอาเอ๋ประธานมินเป้โจมาประธานมินเป้โจมาน้ำปุบบองบองมินเพราะมินประเทศบัตรไอ้บองโจมาติดใจเลยเหมือนบองโอนยืงให้ใครอย่างมาคนแต่เราบองโอนสับประสุจนยืงได้บ้านช่วยแต่เราปลุกกอกไม้ในสกมายนั่งนะประธานจังโจมาก็โจมาบองบาลิงไอ้ไอ้นะประธานมินเป้ก็โจมานะโอเคโอเคนึงโอเคจังบ้านนั่งยำบายหาจังบายบายโอเคก็แล้วก็ต้องยำบายบอกก็มินเป้ก็นึงโจมาจ้ะเรื่องยมบาลิงตายกอดสันชมยมพญานิตากอดหายสันจำติดนะบองโอนนะยมพญาลิงตายกอดหายจังเต้ให้บอกกอดอาโจมาติเจดบ้านกอดโจมาติเจดลิงไม่บองโอนให้ยืนนั่งติดใจเนี่ยเล่นมีนไอติดใจมีนน้ำมีนกะให้บางปอนคอมเมนต์มาบอกยำอาชลายนั่งสมุนบางปอนบ้านยำนั่งชลายนั่งสมุนหรือว่าบางปอนจ้ะแต่จูบได้จูบก้อยบัดหายแต่ดังไปหายแต่ดังไปหายแต่จูบแมนแต่ดังนั่งไงโอเคยำพญาลิงนี่จะเอากอดสั้นลำใบเกลูกอดอาโจประมาณชับโอเคนักงานจะเอากอดไอ้ให้โอเคนั่งให้ยมส่งจะต่อติดเตะเติมอันปีปัจจุบันเพียบในมูลนิธิเนสิก้าขมายจุยขมายระบกกรมการยืนยมนั่งให้ขยมก็ส่งจุดเด็ดระบังป่วนนะถ้าบัตรท้าเนี่ยเบิ้ลโจตามจะกรมการยืนขยมเตียงประมาณปีเนี่ยนี้คือยืนหนึ่งยกมาใส่ชุดบองโอนจ้าคนแรกก็เหมือนท่าต่อโจมกรมฝึกยมบัดดาวได้กระดาวบองโอนเยอะอัตเต้โจตามนักกระดาวได้คนแรกบัดท่าตามอย่างกรมฝึกยมฝึกยืนหนึ่งใส่ชุดแต่คนนั้นนะบัดท่าตามเนี่ยเตยหนึ่งสมการเจริญไปตัวบีบองโอนฝึกยืนอัดบานใส่ชุดบองโอนเตยฝึกเหมือนกรมกลางยืนยมจะบองเรื่องกิจธรรมไปเต้คืนแต่ที่ได้จองจ่าจำเรียบสัวสิวินจองโจติเจเลนเต้สิวินจ่าบัดจองโจติเจเลนจมูกไม้เมฆอาโจมาติเจเลนจมูกไม้เมฆมาไงนี่ประเทศบัดแอนเมนเต้โจมาติเจเลนจมูกบางโอนแต่มาดองจ่าโจมาติเจติเจเลนจมูกบางโอนสิวินอาโจมาติเจเลนจมูกบางบานนะสิวินจ่าบัดสั่นจะน้องกันในเมนเปลจำบองเอาบรรทายสิวินไอ้ภาษาโจมาตรเรียนตีดโอเคเอาไว้เดี๋ยวขย่มเจอบรรทายก็ท่าอัปเทียนบัสสำหรับขย่มท่าอัปเทียนบัสก็มันเติร์ดได้ปุ้ยขย่มเคยแตะตรงขย่มเกาะบานประมาณไงมุ่งขย่มบานเย็นซาให้จมูกหนึ่งลูกล่องจมูกหนึ่งลูกสิจะจมูกหนึ่งโซฟีจมูกหนึ่งลูกอักเกะในยุสันดาจักเกะในยุเซนรัตนะแตะตรงหนึ่งรัฐบาลบอกกรมนุ่มปิ้งกอดบานให้เนี่ยนะเก็บบางคนดังให้คือลูกคนใส่กอดบานประกาศตัวยกจุนเจียปากีสถานจำนวนใบรอยเนี่ยเอาแต่สนับเนื้อประเทศกัมพูชีบรรดาสัมยังไงที่จีเพียบอามาหุยตอนน่าให้กองประสาโอ้กองประสาขยมไงนี่กอดทางกอดหลวงจารันมีนกลางอีจารันสุริบองอัดไอ้ยังนั่งอัดไอ้ยังเสวินรู้จีแต่ตรงนึงรัฐบาลบอกประเทศกัมพูชาเยอะก็มันประกาศทางการนึงแต่ตัวยกจุนเจตปากีสถานจำนวนใบรอยเนี้ยตามใบเอสนาเนอร์ประดาหัสซ้ำในขนมประเทศกัมพูชานะวิจิพิบอามามวยนะได้ฮุนเซนก็ให้แต่จังบาลมุกมอดเปิดในเปิดได้กอดครูนไอ้ยึดจุยปูรอดครูนไอ้เหมือนตอนของบาลเอารูปบาลสรุปบุลพองนะจังบาลมุกบาลมอดยอมมุกยอมมอดตื่นสายตามใบสมจุยให้มีสมัติเพียบไอ้โปรรครุนไอ้เหมือนตอนมีรัฐเพียบช่วยโปรรครุนไอ้บานพองนะโปรรครุนไอ้เหมือนตอนของมีรัฐเพียบช่วยเอาโปรรครุนไอ้นักบานสกสบายพองแต่โยมุกโยมัดจังช่วยโปรรัดเก๋ให้เยอะนักมีสมัติเพียบไปนั่งนั่งไงช่างก็จังใหญ่เรื่องนึงติดได้ให้ตันเต็มนั่งก็จังคลายคลาคลาจมูกนั่งใครมันนั่งช่างบานเคยเนื้อวิดเอามวยหรือตาข้ามสวรรค์ให้ก็เคยบางคนยื่นเมนพญาวิดโอเมนใส่เหมือนเนี้ยได
ต่ก็ตัวทัวร์จีตัวทัวร์การในประเทศอาหรับก็ตัวนั่งตัวนั่งรูปพิบไอ้ยามดังนั้นตัวทัวร์จีเนี่ยบำราตามเตะหรือก็ตัวทัวร์จีกรรมก่อไอ้หรือก็ตัวจีไอ้ยามดังนั้นปัตย์ช่วงเคยก็จังคลิปจังเมาจังเมาขนมลูกก็เมียนหายชุมยำได้ปัตย์ก็ทายชุมยำนั่งก็ทายไทยกับพูไอ้กับพูกับพุยมาเตะนั่งไงนั่งจีตามปัตย์ยามเสบการปกติปกติมาในสมัยก่อนมันท่าสำเร็จกอดยังไม่ได้ปวดนี่ปวดไอ้ช่วงกดทรมชลองกัดเนื้อการปราศจากซาได้มันซ้ำรุมนั่งได้แต่ซาช่วงกอดจีก็ไม่ได้ทมทอดนั่งสงกุมมุ้ยได้บ่มปวดได้เพี้ยซาเพี้ยซาได้ขมิ้นไหลทาขมิ้นกุนท้อฮะปวดยังมินเม็ดดักนัวมุ้ยได้ขมิ้นกุนท้อปราศจากซาเปี้ยบาบซาประจังยังกายยังแต่ตัวรองเมาในเพี้ยซาแต่ตัวเนื้อพนักกำหนดเยอะคือท่าเบียโป้ปิ้งแต่ได้เพี้ยซาบาบซาจังให้ตำรวจยังเลี้ยงเวสานังบ้านนั่นคือยังปราบเปรย์เลียอยู่ยังเมียนการเลี้ยงไหมยังเมียนการเลี้ยงสัมอาเนื้อคู่กบาลยังจันแต่ต้นการปราบเวสานังโดยสารสังคมในการรุ่นเนอร์บอกยังเนื้อเป็ดแต่ยังทมทอดในห้องสมัยกามุ้ยแต่มีเม็ดดักน้อมสมัยปีลนั่งไงแต่ต้นนั่งให้ยังนั่งโจมเทนบอสนั่งใหญ่เรื่องนั่งจ้าสู้ได้จ้าจมเรียบสู้จมเรียบสู้ฮิลยูจ้าจมเรียบสู้จ้าจมเรียบสู้แต่พอรักเกจรวมในเลือดตกได้อัดตามพัดสำหรับยมยูลนะยมพาจุนเจตปากีสถานไปให้เกี่ยวปุกควันมันอายุในอาจารย์จุนบุญยมนุ่งวิปุลติมัดสาวจ้าสุสัยมัดสาวจ้าไปให้เกี่ยวมันอายุในเลือดตกได้ยมบานติแล้วยังเงี้ยเมาคางยมสมจับดามแต่มาดออัมบันแม่งยมบานเย่อัมปีเจตโตยังมูลนิธินะนี่ก็มูลนิธิมันเนี่ยกล้าขมายช่วยขมายรุ่ยมาให้จำเรียกจูนบองโอนผู้ยื่นในใต้บรรทออเพื่อต่อติดยื่นเบียนแวะตีมุ้ยแวะตีปีเลยยื่นโจดอแวะตีใบโจแวะตีใบนี่ยื่นคือยื่นเพื่อในประเทศไทยในลายเต้ไปให้โจดอแวะตีบุญยื่นกับปุ่งทัดน้องกาบจานนาต่อติดถ้ายื่นจับดาวเพื่อในสกมายหรือก็ยื่นบรรทออเพื่อในประเทศไทยยื่นตอนทำเพื่อสากเนียเต้มันเหม็นปากีสถานเต้อาการิสถานจะเอาคนจราพันซีจ้าอาการิสถานจะลองปากีสถานอาการิสถานจ้าอาการิสถานจ้าสถานสถานโดยคณีจังได้จะลองจ้าอาการิสถานจ้าเอาคนจราจ้าเตะตัวเตะตัวนุปโรดอาการิสถานได้กำปองนับประเทศอาการิสถานกำปองเป็นปัญหาหนึ่งเรื่องการปุ่นลิบังโจมาให้ยื่นนั่งให้ท่านจุนเจอปุ่นลิบังนั่งคือจีจุนเจอจุนเจอระบายอาการดิสทานได้เดชาแต่เวียกาแบงแจมนายกาเมียนสังเกตมรำไรจมวยนั่งใส่อเมริกนั่งนะอันนี้คือจีเรื่องนโยบายในขนมประเทศอาการดิสทานนั่งไงแล้วยังโจดาแตะตัวเรื่องนั้นอันนี้วิจารณ์เรื่องในขนมประเทศเกย์นะวิจารณ์เรื่องนโยบายในขนมประเทศเกย์แล้วยังเยื่อเรื่องในเม็ดน้ำยังวิ่งยังเมื่อท่าตาหุ่นไซน์สับไงนี่ก็อายุรบานดอกต้องห้ามบานเด็กครูนไอ้ห้ามหรือไม่ยังเนี่ยเมื่อตาหุ่นไซน์ตาหุ่นไซน์นะประเทศมาคือเจ็บประเทศมวยได้อายุรบานเด็กครูนไอ้ห้ามหรือไม่ยังก่อนจะสู้ปัญญาไงให้ได้หุ่นไซน์นะสุดที่ดำใบจะจุยเกินนะตาหุ่นไซน์ต้องมีคู่กบาลกันเด้ตาหุ่นไซน์ต้องมีคู่กบาลกันเด้จังบานบุกมอดนึงตั้งเปิดกระไรนึงมุ้ยก็จะเพียบอามาคลังเหม็นเต้นนะสมัติเพียบไอ้ยะตัวตัวจนเพียบคล้วนมันเอาจำนายจ้าเนี่ยนะดูเจ็บประเทศละมองไอ้ก็เจ็บประเทศมุ้ยได้ตัวตัวจนเพียบคล้วนจำนายการรู้เนื้อตะบังลุยตั้งไปการรู้เนื้อสอบใบตั้งไปเป้ตั้งไปไอ้แบบย่างเจ้าหุ่นไซน์เมียนสมัติเพียบไปส่งใบแต่ปวดรักคล้วนไอ้หุ่นไซน์มันตอนเมียนสมัติเพียบกรุบกรอนพองตาหุ่นไซน์เมียนสมัติเพียบไปหน้าแต่ตัวตัวจนเพียบคล้วนน้ำสู้แต่เราตาหุ่นแซนวิ่งตาหุ่นแซนเป็นสมัครกับเพียบนะแต่ตัวจุนเพียคลื่นนำใบมันเอานึ่งนะกูจีจุดสั้นใบซาตายกาเมื่อตาหุ่นแซนตัวจุนเพียคลื่นตามยังเมื่อตาเหมือนเป็นเจ็บใบมนุษย์ทอเต้ประธานไอหุ่นแซนปราบเพียธาใบซาแบกโดมนุษย์ทอจังจุยนะประเจอปวดอาการนิสทานนะได้นึกลงไปนึงอะ
นียงนู้นในประเทศอาหรับรวมในที่นู้นสไตรเกมันเอาเมียนจับบากลานเตโดยฉะนั้นเนียงมินสกอไว้เจียสไรเพียบนู้นเตจ้ามันเตี้ยๆขยมหนึ่งหรือเย่แปะปอนหนึ่งขยมมาสับสุดใดหนึ่งติดได้ขยมก่อนหนึ่งเย่เตะดังทันเนียงนั้นคือดับกดมองนะขยมเย่เตะคือท่าบ้าดอกเป้เคยเงียงเย่เวียมันสะสมทันเนียงบ้านรู้เนื้อประเทศมุ้ยได้เมลทิปเจียทับตายเวียบัสนจิสูเนียงข่าวไว้เตะเกลทิปเจียทับตายไปให้กินเนียงมันสกอลพองนะไปให้กินเนียงมันสกอลพองมันเตี้ยๆขยมหนึ่งหรือเย่ปีเนียงหนึ่งมันไตขยมไปให้กินเย่มาปีอ่ะพวกขยมมือแต่เนียงเรียบร้อยเชียงแก่ทั้งบ้านโดนจังให้ไปให้จิตตนเอออารับรวมนั่งไปให้จิตตามใบเกมดังหรือก็แต่เธอไอ้นั่งยังมาดังเกี่ยนเลี้ยงเตยน้องรูปเพียบไอ้ยันนะนั่งไงมาดังเกี่ยนเลี้ยงเตยเธออารับรวมนั่งเกี่ยนเธอการน้องรูปเพียบไอ้ยัยจ้าตรำเตยนั่งไงตามเปิดหุ่นเซนจังบ้านมุกมอเต้บางยี่ปีสมัติเพียบประเทศเยอะมากสับไงนักมายเวตนีปุลกอขมายจำนาสระนะปุลกอขมายจำนาสระแต่เธอกระเจาะเกในประเทศไทยประมาณก้อนปุลกออันก้อนเสียมดักโยมาจับเจ้าในอันปล่อยไปติดการนำเตอร์คืนเนี่ยคนสายมือมีการตัวเขาเตาเลยเอาตัวเขาเตาเตะให้ในเป็ดปุลกอทั่วดำนาตลอดมาเว้นในซาโควิดอับบุญตาคนสายในเป็ดปุลกอมาเพลียมเพลียมคนสายมีตัวเขาเตาเตะคนแซนเอาเต้นนะตกไอ้พวกก้อนในได้ตามมันได้ตามสายมันได้ปรุงแดนแล้วตอนเราเมียนบองโอมจะเจอปวดรอดยืงนักน้องนู้ก็เมียนกรมกลางยืดตัวเนี่ยสกายยืงขยมฟังได้แต่สไฟรักจมลุยนะทำใบจุยแต่เราพวกก้อนเติมคนแซนน้องเมียนจะเม็ดดักน้องเมียนเพียบอ่ะมั้ยบานสูเสียนะยกลานยกไอ้จะดักยกพวกก้อนโจมาขนมปังเต้เฮ้แล้วไอ้เนี่ยนายโยมุกโยมมอดในหน้าแต่ตัวยกจนจิตปากิสถานจำนวนใบรอยเนี่ยโยดำใบสนะเนอร์ประดาซันประดาซันเนอร์ขนมประเทศกัมพูชีช่างจังบานมุกมอดในสมบัติไม่คนไซน์ครูนไอ้เมียนสมัติเพียบให้นักขนมกาเมอไทยเบื่อปวดรักครูนไอ้เนาะย่ำสู้ทำเมียนสมัติเพียบให้นั่นได้แต่ตัวจนจิตปากิสจนจิตอัฟกานิสถานมาในขนมประเทศนี่ให้เวียนามานเต้ให้ผู้จุนเจียดอักานิสถานแต่อานุนับพวกกวาดเหมือนปองประธานาเตอร์สกมายเต้ประเทศไอ้กวาดเตอร์นะโดยเจียมมาทวีปรบหรือกับเตอร์อเมริกตามแต่ขยมบันมือปอร์เมียนนะขนมนุ่มเมียนฮอกสับประเทศแต่เตรียมนั่งแต่ตัวเยอะจุนเจียดจุนเจียดอันปากีอักานิสถานแต่อานุนะเมียนฮอกสับประเทศให้เตรียมตัวเยอะให้ใบรอยเนี้ยนั่งมันต้องเก็บใบรอยเนี้ยเพราะเพนนาเต้ให้บางปอนนั่งสาไปนักให้กาได้ขย่มในเย็นนี้ฮะขย่มก็ส่งการเจียสแสไปตัวพังได้เหมือนจะการรื้อเอาเจียสาให้จนเจียนั่งกดกาจ้ะกดกาจ้ะนะจะเมื่อมันต้องจะมีพิษจะหลายจอปนาเต้บางปอนจะเมื่อให้จะเมื่อตาหุ่นแซนเนอร์วิ่งกรุบกรองบ้านเลยจะเมื่อเหมือประจังประดามพญาตลอดตัวเว้ยนะกรมจังบานบุกมอดโคลเบียบหุ่นสั้นกรมจังบานบุกมอดโคลเบียบเมื่อไทยโกนครูนไอเนี่ยปูรอดครูนไอเนี่ยบานตรมเตอสันเตอร์มุนนึงเตอเมื่อไทยขมายวนอะขมายวนขมาเสียมอะสับไงยูสับไงแต่เสียมอะจุยปูรอดขมายประมาณเลียนเนี่ยครองกายใจกลางยี่ไอเถื่อนนะเจ๊ขมาเกลว่าไงนึงกิจใจกลางเงี้ยนะกิจใจกลางเงี้ยไอ้ปวดรักขมายประมาณเลียนเนี่ยสักไงอ่ะขมายประมาณเลียนเนี่ยได้ในเถื่อการในขนมประเทศไทยเนาะปวดละกอขมายไอ้ใจขมายขึ้นไทยกินสตูสเตียจังตะยกจุนเจตอาการนิสทานมาไอ้ขึ้นเงี้ยไหมเกลือได้ครูนไอ้เกล็ดดอกต่างห้ามได้ครูนไอ้เสร็จตะกี้เกล็ดดาวได้ครูนไอ้ไอ้กิจใจกลางยี่ไอ้ปูรัดขมายเทวทิศกิจใจไอ้ปูรัดกิจเทวกรุกรอนให้กิจใจดมเล็กไอ้ปูรัดขมายเทวรับเมินทิศรับเมินเนี่ยนะแล้วเราเลียนในขนมสกเกตทิศเกออันเมียนหรือส่งยี่ไอ้พ่อให้เจ้าไอ้เนี่ยแต่ดาบแต่ดูแลให้แต่ห้ามซ้อเขาก็ปรุงแต่ดอไหมไอ้ก็แต่ดอไหมฮะคนไซน์
ខ្ញុំមកដល់មកកាខ្ញុំអត់ចង់នេះហ្មងទេណាប៉ុន្តែក៏មកដល់មកកាថាគូជួនកាមិនចង់និយាយពាក្យដែរមិនសមរម្យទេប៉ុន្តែបុគ្គលម្នាក់នេះបើមិនថាទេវាទ្រាំបានហ្មងចេញមកពភ្លីពភ្លឺលើដូចឡានលុបលេចឹងហើយចាប់ពួកអាទីប្រឹក្សាហ្នឹងក៏មិនទេក្បាលខ្លះទៅថាគុំពភ្លីពភ្លឺចឹងធ្វើចឹងវាខុសវាអត់ត្រូវអជាខ្មាស់គេផងពលរដ្ឋឯងវេទនានៅស្រុកគេណាព្រោះនៅវេទនាសង្ងាត់ខ្ញុំនឹងឯងដែលបានទៅឃើញឯងពលករខ្មែរដែលធ្វើការនៅក្នុងប្រទេសថៃណាខ្ញុំបានទៅឃើញហ្មងរូបភាពពួកគាត់ណាស់នៅក្នុងប្រទេសថៃនឹងខ្ញុំបានឃើញហ្មងទៅធ្វើការណាមិនថាស្រីមិនថាប្រុសគាត់ទៅធ្វើសំណងបងប្អូនជួនកាលស្ត្រីឡើងជាន់ទី5ទី6ណាឡើងដល់លើហ្មងឡើងទៅធ្វើការណាវេទនាណាប្រថុយនឹងគ្រោះថ្នាក់យើងមើលថែពលរដ្ឋខ្លួនឯងបានទេនៅមានសមត្ថភាពមើលថែពលរដ្ឋខ្លួនឯងបានទេនៅដែលចង់ទៅមើលថែពលរដ្ឋគេហ្នឹងណាអោបសោបកូនឯងមិនតន់ជុំផងចង់ប្រដាងដៃទៅអោបកូនគេចង់បានមុខមាត់ខុសរឿងគេនិយាយទៅថាគេនឹងនិយាយគេនឹងអង្គុយចាំទៅទៅបើចេញមកថ្ងៃខុសរឿងចាំអើគេទៅម៉េចថាគេថាទៅថាគេថាអាកានីស្ថានអានោះវាមិនស៊ីខ្សែជោអានោះវាភ្លើមកវាចង់បានមុខចង់បានមាត់ខុសរឿងចាវាចង់បានមុខចង់បានមាត់ខុសរឿងហ្មងចេញមកខុសរបៀបហ្មងខ្ញុំឃើញចេញមកខុសរបៀបហ្មងដោយមិនដេចដែលហៅថាបញ្ច្រាស់ទឹះបញ្ច្រាស់ទឹះធ្វើមកខុសគេចឹងចេញមកខុសគេចឹងអត់មានអាណាធ្វើដូចចេញមកទៅតឹងទឹះចឹងមកកែវាថាបញ្ច្រាស់ទឹះហ្នឹងពិចារណានាងមានប្តីជនជាតិអារ៉ាប៊ីសាអ៊ូឌីអញ្ចឹងចាំតាមពិតខ្ញុំមិនសូវឲ្យតម្លៃនាងហ្នឹងប្រមាណនេះគេអញតាមពិតគេយកមកប្រើចឹងអានេះគេប្រម៉ូតនាងចេញមកចឹងទេកណាយកមកនិយាយពួកខ្ញុំមើលទៅនាងហ្នឹងតណោបហ្នឹងហ៊ុនសែនវាយកជនជាតិវាយកជនភៀសខ្លួនមកវានឹងស៊ីប្រាក់ពីអន្តរជាតិដើម្បីយកមកចិញ្ចឹមពួកអង្គរៈនិងបកប្រជាជនតែប៉ុណ្្នឹងខ្ញុំថាមិនអាចទេមើលទៅប្រហែលជាលើកនឹងបោកគេលែងបានហើយព្រោះអីវាធ្លាប់បោកអូស្ត្រាលីបានម្ដងពីការយកពីការឆ្នាំណានោះវាយកជនជាតិអីគេនោះមកពីអូស្ត្រាលីនោះបោកអូស្ត្រាលីបាននោះប៉ុន្តែលើកនេះប្រហែលមើលទៅបែបបោកក៏មិនច្រើនដែរពួកអីប្រទេសដែលអាចយកជនភៀសខ្លួនទៅចិញ្ចឹមយកទៅបានទោះថាប្រទេសនឹងមានសមត្ថភាពក្នុងការមើលថែជនភៀសខ្លួននឹងមិនមែនចាំទទួលជំនួយពីអន្តរជាតិទេបើគង់គេជួយទៅដដែលគេទុកចិញ្ចឹមខ្លួនឯងគេទុកមើលថែដោយអាឡម៉ង់នេះពីការយកឯងស៊ីរីមកនោះយកមកច្រើនណាស់ណាយកស៊ីរីមកណាពិសេសអាទីក្រុងខ្ញុំរស់នៅនោះដាក់មកច្រើនណាស់ចាជំរាបសួរចន្ទធនាគីមហ៊ុនបងស្រីបេះដូងកូនខ្មែរបងស្រីវាធ្វើអាសម្បើមវាមិនមែនធ្វើអាសម្បើមឯនេះវាធ្វើអាចង់បានមុខអាចង់បានមាត់ណាវាបង្កើតបញ្ហាធ្វើផ្ជុះធ្វើភ្លៀងត្រឹមត្រូវឈ្មោះវាច្រើនណាស់ណាចាំដាក់ឈ្មោះវាអាបច្រាស់ទឹះណាឥឡូវនេះអាតង្ងែនផងអា31កុម្ភៈផងហើយស្អីទៀតសិទ្ធាធិចាសួស្ដីយោមស្រីជាមេដាពិភពលោកអូអរគុណច្រើនបានផ្ដល់នៅកម្លាំងចិត្តអញ្ចឹងតែមិនហ៊ានទទួលធំដល់ថ្នាក់នឹងពេកទេខ្ញុំប្រើសិទ្ធជាពលរដ្ឋចូលរួមបច្ចេកមតិ
แต่ยังชื่อจำในเฟซอะเคยสังคมเกียรติยังเมียนเพียบอาจจะได้ทัวร์ไอ้ยังเคยเมียยังเคยเมียดักน้อมยังเก่งเมาปะพลีปะเพลอง่วงคลางจังให้กันนายเก่งใหญ่ตั้งทาเกนั้นเตอร์เจตเตอร์เจตริกุลนะโดยแกปลาเนียงมุยใส่แกพิจารณาใส่แกน่าเนื้อพิจารณาเนื้ออารับโน่ได้ทาบานไปอารับนะอารับคอมพลีนะทานอารับเนื้อแกเดี๋ยวไม่ไอ้ตรดังครูเนียงนั่งประหยัดประหยัดอารับนั่งประหยัดประธานยมจังยี่เปียดาวดาวเลยนะนั่งตุกอ้อยปุกพรอกประธานเจ้าตานนตานนจ้าสุสไดสุสไดสุสไดบางปนมากรอยนั่งสำคัญไงนี่ขยมกอดเคยเนี่ยขยมเคยหุ่นแซนกอดเจนมาหนี่เยี่ยมขยมกอดเคยเนี่ยเมียบางปนยังเจนมาประกันจะจานแตะตองนึงอ่ะไว้แต่หุ่นแซนกอดตัวเยอะจนเจียดอาการนิสทานนึงให้ยมทาเวียมันแม่นจือยมบานจุ้ยบองปอนคลายยังบานจักบักสร้างไหมบานจำนวนบุญรอยห้าสับเนี่ยหายแต่ไทยกิจจะบักสร้างจันเอาอู้ล้อนะเฮ้ยเจมขมายบานบานช่วยบางปนขมายไอ้กอดตัวบานจักวักสังจังตัวใบบัชจันก็ได้อย่างเวียภาษาจีเจียงอัดได้ถือมัดเยอะไปยืงบานจังเนื้อประเทศไทยเยอะจังเอาแต่โอ้เอาคนชาติบานโจรุ่นน้อยยังช่วยคนนี้ตั้งน้องนิ่มจะขมายจ่ายน้องนิ่มจะขมายน้องนิ่มจะขมายยังช่วยคนนี้เตยนะยังช่วยคนนี้เตยปุ๋ยสัตว์ไงนี่นะหุ่นไซน์นะเกอจังไอเยอะนะกึศกูเรื่องปุ๋ยน้องนิ่มยังจะขมายเกมันจังอายุปุ๋ยจนขมายกึศกูเรื่องปุ๋ยเจี๊ยเต้นะระบบกรองน้องเป็นเกมันจังไอเออจุปุ๋ยจนขมายกึศกูเรื่องปุ๋ยเจี๊ยเต้เกจังอายุปุ๋ยจนขมายชกุดนะชกุดแต่เรื่องเปลี่ยเลียวาไซนะแต่เครื่องเงี้ยนเครื่องสับวังนะประธานเออเก็บประจังเกมเหม็นคำปรังซับสายเครื่องสระบีซับสายเครื่องถ้าเครื่องสระบีหรือก็เกเครื่องเย็นนี่เกิดเธอไม่เอาเวียใจกรุบจรอดห่อให้เกสายเครื่องเครื่องเล่เครื่องไอเกลือตมการใส่ลวดเล่เตอร์จีออกงาเตอร์ไอเนาะเกมเหม็นคำปรังจังที่เกลือตมการจังจังวิ่งมันใต้บริเวณสังคมจีเกมันจังอายุปัจจุบันขมายนั้นจับรำกึศกูเตะหลอดเกียร์ปราศาสาธาประเชียปูรวดคือสมได้บอสซอกไอซานแต่มาลองประเชียปูรวดได้มันกึศกูเรื่องนโยบายคือเชียประเชียปูรวดได้ฉลาดอันนี้ให้คือจีพิศาได้เกมันจังไอปูรวดขมายจับรำไปเรื่องสังคมจีจังอ่ะเนียงเปรย์ห้อยลางรถนะเฮียนวีประหาตาบินดันไอ้กอดลางไอ้ลางเตอร์ที่จับเราไม่กอดกอดดังอ่ะต้องอ้อนต้องใส่กอดดังได้ยังไงกอดดังคือมีกระไรหน้าไปกอดดังเตะไอ้กอดดังดังอัดดองกอดมึงอ่ะยมมันดังดาวกอดได้ยมดังยมดังแต่พอมีในเก็บสับสายใจมากอดนกดังไปแกนากูเตอร์นี่ยุรันไตรขมายเนียงน้องอ่ะเนียงหอยหอยอ่ะเอาออกมาพอจะสำหรับบองบองจุนเพียคลุ้นมันจะวักสร้างอังเลให้บานมูจำนวนตามระยะขยมล้อนั่นออมพอดคือตุกไอเนียงเพื่อการเลยแกรนังจิ้งจำโอดจังอ่ะจังนั่งไงจะมาดังได้เต้ปุกขยมดังฐานติดติดเดียตราหายบ่ายจังเต็ดดังเนียงมวยน่ะเนียงมวยน่ะรับน้องบ่ายผมดังให้ท่าสไตรได้สไตรน่ะยังเหมือนตามพุทธสไตรสไตรในประเทศอาหรับก็อาศัยมินเซ็ตมาเนี่ยนะยังไงให้ตำรวจแต่สไตรขมายยังนะสไตรอาหรับห้องมันใส่มินเซ็ตตำรวจสไตรขมายไปจังเต็ดดังยังไงให้เนียงก็มาเองมาจังมาเยอะไอ้นะยังเหมือนโดยสไตรในไปอย่าเราไปนักเขาคนนี้สไตรน่ารักในนึกคุเวตนังจะเ
ยังไงจังเยอะเยอะช่วงส้มตลอดมาเว้นแตะตรงหนึ่งเรื่องฮุนซันจังเยอะไอ้จุนเจียดอัฟกานิสถานมาเกินสกมายนั่งไปเจอเรื่องหัวนะหัวหัวฟิจานคลายได้ยังเมียนเม็ดดักนอนหนึ่งวงคลายเมียนเม็ดดักนอนต่างไงก็ได้แบบพรีแบบเพลินจังวิ่งเหมือนเม็ดจีวิ่งเหมือนเม็ดจีกาได้ทากวัดเพื่อนนึงกวัดเรายกไปวิ่งเลี้ยนนะกึศกูนะเพื่อนใหม่นะลำไม่ช่วยประเจี๊ยบปวดคนไอซันมันหนึ่งยังจะช่วยปวดเกยอาจารย์เป็นกายเอ็นมาพ้องฮุนไซน์เอ้ยกุมไอโปรับจังมีเจจานเป็นสมัยแต่ขยมก็ฮอตอย่างเจฮุนไซน์ได้เหมือนแต่ยังฮอตได้แต่จุนก้าก็เหมือนเป้ฮอตเลยนะมันจังเจเต้ทุนได้แต่ถ้าเราจังมาปอบแพร่ปอบเพลจังจุนก้าตรอมัดหมานเราขึ้นจังมาเพลจังมันจังเต้บุอาต่างไงเบียบังเรียนอยู่ปัจจุบันทำไมเอาเธอใช้สัตว์จำเติร์นมีภาษาหนึ่งเติร์นสัตว์ไงนั่งเบียบังเรียนทำไมเบียบังเรียนอยู่ปัจจุบันทำไมเธอใช้วิชาการเปิดจ้าเติร์นหน้าเติร์นเหมือนเต้นวิชาการเปิดบังวัวอยู่ปัจจุบันทำไมแต่เครื่องเปลี่ยนเรียกว่าสายไปเสกคือเครื่องยินมีตุ๊บสกัดบานนะบางคนมาเมื่อเครื่องยินน่ะใจปิ้งปิ้งปิ้งจับแต่เนี้ยจู่แต่อันเนี้ยใจใจอันเนี้ยน้อมโยมมาลุ่มเมียนจับเลยให้บางคนดังไงมาแค่เนี้ยน้อมคนโตน้องไอ้เมย์เครื่องเงียนไม่จะรอนะอันนั้นมันใบจ้าไปคนโตเมย์เครื่องเงียนแต่ในสกไงนี่เมียนเก็บดังเต้นมันเอาขมายจับปักสังเตจับหายบองแต่งขยมมันดังมูลหายจังนึกยมดังได้ซูฟีไงนี่กอดมีนทุเรศกอดมีนทุเรศได้ซาในกอดลูกวัวจังให้กอดอับบานเจนมาเลยตามเปิดขึ้นมาเมียนน้องเจนมาเต้บรรใต้กอดท่าอับศอกจังให้เจนมาเลี้ยงเต้ลูกวัวมาไงลูกวัวเหม็นเต้จังให้บัดมุกยูสับบานเจนมาเต้มาระยะนี่จังเจนมาจะเจนไม่บ้างพระอุนให้เวียเตอร์จัดจมูกนั่งอ่ะต่างไงน่ะมีดักนอนต่างไงยืนนั่งอ่ะนั่งไงได้จังบานจนจังแต่ตัวเยอะจนเจียดในอัฟกานิสถานจำนวนไปเลยเนี่ยสนในประดาซานในสระบุรีไอ้เกิดจองบ้านมุกมอดไอ้จองบ้านมุกมอดแม่ต่างไงเนี่ยต่างไงนะยังให้เมียนเกจจดเมื่อประเมียนขยมเตียนเกประเมียนปีโตไอเตอร์ปีเกือบปีกับพ่อไอเตอร์ไอ้มวยเตี๋ยเนี่ยนะโอ้มวยเตี๋ยยมยมสมใส่เรื่องมวยอะไรนะไงนี่จะบอลยี่จะบอลโยมาบองโอนยมเคยโอนโปรชอนสักคืนเคยโอนโปรชอนสักคืนยมบักกวาดมือหมองนะยมเคยโอนโปรชอนสักคืนกวาดบางฮันปีซาสำเร็จมวยซาสำเร็จยังเกปดำพญามาโอนโอนอยู่จนในขนมประเทศไทยจ้ะโอ้ยมตำหนักเคยชอบชมยกซาสำเร็จยังไม่บองโอนสตาร์ทแต่มาดองงี้ยังเจนมาติเจเลยมั้งบองโอนนันเมียนประเทศบัตไอ้ใหญ่นี่ยังเคยตูนขมายยังเล่นเสียได้วิดีโอนึงจ้ะไหนบัตรเจ็ดสองสี่เตรียมได้ไอ้เตรียมให้เอาให้อันเติร์ดเมนไอ้แต่ครูดมวยนั่งไอ้กระแสไปไว้ทางตำรวจไทยนั่งเตรียมไทยเกจับใจไงเมนไอ้กระแสไปไหนเติร์ดฮะจิตตอนไงโจรตรงเลยก้มใจกับจิตสองสี่เตรียมได้ไอ้เตรียมให้เอาให้ไอ้เติร์ดเมียนไอ้แต่ครูนมวยนั่งไอ้กระแสจะไปไว้ทางตำรวจไทยนั่งเตรียมไทยเกจับใจไงเมียนไอ้กระแสไปไหนเติร์ดฮะนั่งอ่ะอันนี้คือเนี่ยคือจะมาจัดสมเลยเนี่ยนี่คือจะตอนไงโจรตรงเลยก้มใจกับจิตสองสี่
mình trong bằng hai mốc đi chăng đi chăng nên này mình cha sầm lên nè châu mơ nó khăn ông châu mơ nó khăn ông con khai sầm cua chiên khăn quạt bằng hai nát mình cha sầm lên nương đài ban nhà xá tới cùng riêng bằng phaôn pola co dương đài cùng quạt cùng phong ruo nơi khăn ông ngành tê thay nát tới cùng riêng sao được cùng riêng mà na trong chạp kê ngọc hai phụ a sầm kí ban tắc cầm riêng nè khăng na chùm muối khmai khni ai chùm muối yun chùm muối chân ăn hiền tê sập ngay nè chân hay nừng yun thưa chu thưa phiêng bên tê bên tê phụ a sầm kí ai hiền nè á xua ta phụ a sầm kí ai hiền nè anh xua phụ anh ta lo tới quên nè à muối nè bị nát kia đã nè bằng con chọc nhầm đi nhầm nhưng chăng do à rút à muối nè đồng bay bằng hai bong ô nè rút à muối nè thưa mấy đồng bay à khơi rút viên nè bong ôn rút à muối nè nè cha sầm lấy nhà muối nắng bong ôn nè anh nó cứ chơi mà cha sầm lấy nhá bong ôn anh nó đã kịp nhà xa tới cùng riêng nắng má nâng cứ chia mà cha sầm lên nhà mui nâng cứ chia mà cha sầm lên để kê nhà xa tới cùng riêng nâng để tới cùng riêng mình bằng phụ ôn dương đây không có tê thai nâng á bà con bà nà bà phụ ảnh kháng nà bà phơi tư tê mui bà phơi tư กรมทารายยุบจนบองปอนยุบจนหนึ่งส่งใบแต่โลกประเทศสเตตีสามแหล่งซีกับจังได้บัดเธอปัจฉาบันดำใบสนาส่งปีประรังดำใบส่งจับขลุ่นโลกประเทศสเตตีสามแหล่งซีส่งใบแต่อันนี้ก็เติร์ได้นะดำพญาเตอร์ฮุนไซน์พองบ้าพลอยเตอร์ให้บัดดัดเฮียนนะพวกยื่นทั่วดำนาเตอร์นี่นะอัดมีนกับเพลิงอัดมีนแกอัดมีนไอเต้ยังคำนะฮะมีแต่แกรมเรียบมอดมีแต่บะไซมีแต่ข้าวได้กูเนเจแต่ปนนึงไงนะอันมีไอ้ยี่ผู้ไอ้เนี่ยผู้อากำซ่าบ้ากับเพลตึบักงาซ่ามากับเรียมบักจีกับบักลางมาจับไปนำอร่อยยี่ผู้ยืนทั่วดำนาเตอร์เดือดครุ่นไอ้รำพญาตะหุ่นแซนจังพองบัดเธอปัจฉาบันไอ้น้ามาส่งไอ้ปีเป็นเนตน้องมาประรังไอ้มาเป็นเนตน้องไอ้น้าไอ้ตัวตัวไทยได้บัดเจ้บ้าแต่เพลย์บ้าแต่เพลย์ตัวพวกยื่นตัวไอ้เวชาดังอ่ะประธานเมนต์กันเวชามวยตัวต้องดักกว่าน้องส่งแต่มาเวชาเหม็นไอ้นับดำพญากรมเรียมกรมไฮสำเร็งเธอคือคลาดน้อยเธอคือการอาสำกิดดาวแต่กรมเรียมเก๋เท้าเตี้ยนะปะเท้าเตี้ยนี่บ้าจมูกไทยเยอะๆบ้าจมูกยวนจมูกจันมาเฮียนเนี่ยอัดเฮียนนี่จมูกจันจมูกยวนไอ้หน้าเก๋วิกาดิกาจะนอนบนบนวิจิกาจังไอ้หน้าเก๋ถูกง่ายเตะตองใครจมนายลอยออรับเลี้ยนพอตกลอยน้องไอ้ปูรับใจท่านออบัดบ้าตะเพลย์ตื่นดักตะเฮียนพองดักไอ้พองตุบสกัดหายเก๋ไอ้โจลปันแต้มบัดเพลย์นี่กำซ่าไอ้กำซ่าไหมสัตว์หายเก๋เสียเอฟรีเดย์โจเมาปนแต่บัดกรุบกรอบหอนักปลาลวกพองดักตะเฮียนพองตะเฮียนอาขมายพองปลาพวกอุกตะจุนมาตามบําเพ็ดบําเพยเป้พวกขยมในไทยก็มีดักพวกอาพวกอุกตะจุนนั่งตามอุกหลอกพวกขยมดําใบบําเพยป่วยคลายแต่พวกยังมีตะคลายนะเด็กขยมไม่มีตะคลายอีกขยมเอาตะเบียบเอาเพลินกําซานะพวกอากําซา
ឈ្មោះហ៊ុនសែននៅក្នុងរបបកម្ពុជាប្រជាធិបតេយ្យពលពតជាធិបតេយ្យពលពតឈ្មោះហ៊ុនណាល់ហ៊ុនសម្រេចកាលនឹងហ៊ុនសែនជាកម្មាភិបាលខ្មែរក្រហមដៃប្រឡាក់ឈាមខ្មែរតាមពិតណាហ៊ុនសែននឹងគឺពលពតទី2ហើយបើបងប្អូនប្រជាពលរដ្ឋឬកូនឯងកូនក្មេងឯងក្មេងចំនួនក្រៅមិនស្គាល់សម័យពលពតណាមើលទៅពលពតនឹងហើយគាត់ថាគេសម័យពលពតគេសម្លាប់មនុស្សបែបផ្សេងឥឡូវហ្នឹងគេបែបវិទ្យាសាស្ត្របែបទំនើបគេសម្លាប់មនុស្សបែបផ្សេងវិញមិនដូចសម័យពលពតចងខ្សែយកទៅសម្លាប់នឹងខ្សែទាំងខ្សែឥឡូវសម័យនេះគេសម្លាប់បែបផ្សេងពីសម័យពលពតហ្នឹងហើយអពតសម័យថ្មីគេចេះតែថាហ៊ុនសែនឆ្លងកិត្តិយសណាអ្នកថានោះលើកហ៊ុនសែនពេកហើយបើហ៊ុនសែនជាមនុស្សចេះស្រឡាញ់មុខមាត់កិត្តិយសគាត់មិនមែនប្រព្រឹត្តតែអំពើខុសខើហឹង្សានឹងផ្លោនឹងផ្លំជាតិអួតក្អេងក្អាងនិយាយជេរប្រមាថប្រពលរដ្ឋខ្មែរនិងពួកគណៈបកប្រឆាំងទង្វើផ្សេងផ្សេងមាត់និយាយផ្សឹងមុខក្រាស់រាប់ឆ្នាំរហូតមកដល់ម៉ោងនេះទេមនុស្សក្នុងពិភពលោកស្គាល់កាយៅច្បាស់ណាស់ចាំជាការពិតប្រីវែងពេលនេះសមរភូមិក្តៅពួកវាខំតាមកំតិចតាមការផ្សព្វផ្សាយប្រព័ន្ធសង្គមគ្រប់មនុស្សធនណាក៏វាយមកវាយកមកប្រើដែរទៅមិនរួចទេអ្នកសកាទៅរួចទេហើយវាយមិនក៏អត់កម្រើកដែរក៏ប្រាប់ទៅវិញអញ្ចឹងហើយយកស្រីបម្រើតាមផ្ទះដូចមានស្អីឈ្មោះអីពេជ្រអីពេជ្រចារាអីនៅអារ៉ាប់ហ្នឹងអីហ្នឹងយកចឹងអីមកហ្នឹងទៅមិនរួចមានតែយុទ្ធសាស្ត្រហុយហុយទេទៅពូពេញចិត្តមែនញោមមែនតែញោមមែនខ្ញុំបានស្ដាប់អីឃ្លីបនាងហុយហុយហ្នឹងតាមរយៈបងនីកូឡាស់ហ្នឹងហើយភាគច្រើនខ្ញុំស្ដាប់តាមបងនីកូឡាស់គាត់ឡាយខ្ញុំចូលស្ដាប់មែនប៉ុន្តែបើនាងនឹងឡាយខ្ញុំអត់ដែរស្ដាប់ទេណាខ្ញុំចូលស្ដាប់ហ្នឹងហើយខ្ញុំស្ដាប់ឃើញនាងនឹងឡាយឈួតដល់ហើយឈួតខ្លាំងមែនទែនឈួតឡើងព្យាបាលអូតាអនុនសួស្ដីតាអនុនចាអូឲ្យបេះដូងច្រើនណាស់តាអនុនជម្រាបសួរបងផាលីនរស់ចាបងជម្រាបសួរបានឃើញមែនជម្រាបសួរបងឈុនយឺជំរឿនអូជំរឿនចុះមកដែរសួស្ដីជំរឿនហ្នឹងហើយចឹងម៉េចខ្ញុំចង់ប្រាប់ទៅហ៊ុនសែនវិញកុំកំសាកពេកណាកុំកំសាកពេកអត់ពិបាកទេពិសេសគឺលោកប្រធានស្ដីទីសមរងស៊ីក៏ដូចជាថ្នាក់ដឹកនាំសង្គ្រោះជាតិរួមទាំងពួកខ្ញុំដែលជាអ្នកគាំទ្ររបស់គណៈបកសង្គ្រោះជាតិដែលជាប្រជាពលរដ្ឋខ្មែរស្រីឃ្លាននៅលទ្ធិប្រជាធិបតេយ្យពិតប្រាកដមិនមែនคล้ายๆដោយសប្តាហ៍នេះទេពួកយើងនឹងរួមដំណើរទៅជាមួយថ្នាក់ដឹកនាំសង្គ្រោះជាតិជាមួយនឹងបងប្អូនប្រជាពលរដ្ឋខ្មែរនៅក្នុងប្រទេសថៃដទៃទៀតពួកយើងទៅណាបាក់ទូលាយទៅមិនបាច់ដាក់ទាហានមិនបាច់ដាក់បារាសមិនបាច់ត្រួតមិនបាច់គនត្រូអីទេចូលទៅធម្មតាទៅឲ្យពួកយើងចូលទៅប្រទេសទៅខ្មែរចូលទៅប្រទេសកំតែងណាប៉ុន្តែបើថាយួនចិនចូលទៅមកឆ្លាញ់សេរីផងចាំសួរក្តីខ្ញុំទៅដាក់គាត់ទៅដាក់នៅណាគេប៊ីលីនោះចាសួស្តីសួស្តីឲ្យបើកផ្លូវទៅពួកយើងចាំទៅតើសិពើតើសិពើស្រែកហៅគេឲ្យទៅបិទច្រកបិទគ្របច្រកលហោហើយស្រែកឲ្យគេចូលមក every day ដល់ទៅថ្ងៃគេចូលមកហើយអាក្រោះផងតាហ៊ានផងបលាលួសផងខ្ញុំនឹងឯងទៅមើលឃើញស្ដែងហ្មងនៅលំគឿទៅដល់ព្រំដែនទៅដល់ច្រកព្រំដែននឹងពិសេសកូនភាសាខ្ញុំរុកលក់ទៅឡើងវិញប្រធានថៃថាគេអញនេះឯងចូលទៅនោះប្រយ័ត្នពួកអីប្រធានថៃប្រាប់ថាប្រធានមកហ៊ុនសែនត្រៀមចាំចាប់ពួកអ្នកឯងណាបើចឹងអ្នកឯងកុំចូលទៅពួកគេការពារអ្នកឯងបានទេពួកពួកនោះសាហាវណាប្រធានថៃប្រាប់អញ្ចឹងឲ្យពួកខ្ញុំត្រឡប់ក្រោយមកវិញមកវិញសិនមក
ไอ้ไอ้กุมซ่าไหมคนใส่นะเปรียบโดยบางคนมีในจำเรื่องนิตเตียนขมายเปรย์นิตเตียนขมายแต่การตาอากงเฮียนนะกงเฮียนนั่งนะวิจารณ์ทั่วไอ้แต่ไปกราวอีกใส่เหรอไว้ได้ท่าดูจ้ะแกไอ้ดูจำเรื่องมวยท่ากับใบงอบสับบองแต่จับไอ้ใส่เมื่อต่อกับใบนึงงอบมาแต่จับบอกกับใบนึงรวมเฮียนนี่ใครกับใบวัดกระเพิงงอบสับมาแต่จับไอ้เมื่ออาคงเฮียนนะกำซ่าให้รอไงนั่งสำบ่าวมาประธานเราคงสักก็จะมือไปใส่สะเพิงตรูตอนเราไปจันมากลายไปเตะจะมือดับไปเตะไปจมไปจันทร์วันตอนมีโควิดดับไปเตะไปจมมาดองวู้จะมือนะไปเตะไปจมอ่ะดาวเธอตรมกระดาวจังจะมือดับไปโจตะไปเตะวันเพิงตรูใส่ไปกระปุกหมดจินตนาการแต่เลยน้องมาเรียจงเตานี้ได้คืนวัตมีนเจนมาเลยแล้วมาในสังไซโออย่าอุ่นใส่ปาลีทามเมนเด็ดดังสังไซไตเปะเมนเด็ดดังยังมันประมาณเต้ก็มันตายกลายคลาบไปยังทูวิจูฮูฮัดเป็ดอันนั้นก็ประบาดทาได้นะแกรมซอมปรุงจุ้ยนั่งอาจจะมาเยี่ยมส่งประดามพยาตัวเว้นนะให้ยมเคยมาเรียนนี่ยมเคยปวดหุ่นแซนกีปราศนาดิโยกีประไม้ประโมกีประกาศนะเมืองกรมขันสวรรค์เจนมาเจประมาทปราบิซาเท่าเตี๊ยบรูปรูเพียบปัญตายนะเนี่ยความตรอหรือว่ากันหนักปะสังครูจีบจังปราตลอดตัวเว้นบ่เปรียบเทียบสมัยยังมีคนท้อเยอะอันเปรียบเทียบจมูกปวดกรมเปียบาดซาเอ็นเต้ยังเปรียบเทียบจมูกหุ่นแซนนะมีคนท้อเชียงหุ่นแซนเตี้ยนะมันเท่าเทียบบาปซาในคนใส่เนี่ยตีห้องในขยมจังอ่ะขยมตรมตายจีเนี่ยความตรอระบากระนาปะสกุลเจี๊ยดนะขยมเนื้อไทยทั้งเอาจึงคนใส่เทียบมันเปล่าสมใดนะบอกขยมลางเวติกาขยมเนื้อเมียนเปียซาเมียนกุนทอจึงคนใส่นะจึงคนใส่เทียบขยมอาเป็นนะขยมลางบอกขยมลางกรรมวิธีนั่นขยมลางกรรมวิธีบอกขยมเปล่าเพกตัวมันเนี่ยสิกาหรือก็ขยมโจ้ของกรรมวิธีได้เมียนเปล่าเพกเกนะขยมเตาปลาไปซามุยหรือก็ขนมจีนเอาใหญ่จำเตาขนมจีนเอานักเรียนกะกรรมวิธีเก๋คือขยมเตาไต้นักปลาไปซามุยเตาเมียนกุนทอปัญไตเนื้อเป็นนักขยมปลาเพคลุนไอ้ขยมจ้องชายต้นในนามันเนี่ยเนื้อเป็นมุ่นขยมนึกขยมปลาสุดขยมสมปองกระบาบกุลนักขยมจ้องสมปองปัญไตบ่ฮุนแซนเอาเถอะนะฮุนแซนเหมือนแม่เจี๊ยบบกุลเจี๊ยบคลุนไอ้เจี๊ยบเต้ฮุนแซนเตาเจี๊ยบเม็ดดักน้อมในเจี๊ยบซามุยไอ้วิเลยแต่เจ้าครูนายเจ้านะวิเตจิบวิดำหน้าเอาจิตมวยนะแต่หุ่นแซนปราสมได้มีดำหน้าเอาจิตสามมวยนะหุ่นแซนปราสมได้ปิลบาซาบางฮันท่าจิตสานนั่งมีจารักไว้หุ่นแซนจังจานเอาจิตสานนั่งคือทะเลอับเอาในซามินมีมีมีดอกน้องเท้าเตี้ยจังมกนิสัตนะได้เติมแต่หนึ่งจับกาศักษาหุ่นแซนปราถือซาวยุ่งยงเลียปวดซ้ำจะเม็ดดักน้อมไหมมินเม็ดดักน้อมประเทศนาเกปราจะรักเปลี่ยนบาดซาโดยฮุนไซน์นี่นะอันเมียนนี่เมียนแต่ฮุนไซน์มุ้ยนะจังบ่เปรียบเทียบฮุนไซน์เมาหนุ่มปุ๊กยงมากรอนตายเจนเนตได้ท่าความตรอสกุลจิตบันเย็ดอาการดักน้อมไม่ปวดท่าดักน้อมสกุลจิตกอดมินกุนท้อนะนั่นยิ่งประมาณถนัดดักน้อมกบูกบูสกุลจิตแล้วปุ๊กกอดมินกุนท้อนะกมโยปุกอดมาเปรียบเทียบจมุ่ยบุกโกลฮุนแซนสมได้เปลี่ยนบาปซานังก่อนจมุ่ยแต่พวกขยมต้องเปรียบดาวพ้องน้ำกอดปลาบะมัดจังตัววิ่งให้ดูขยมเคยอยากคันสวรรค์วิโยกสมได้หรือว่าโลกสิจันยี่อะเรื่องไทยโลกสิจันนังเกมรายกัดการรายหน้าฮุนแซนสำหรับได้นะกองหน้ากองเพลินะอาสวรรค์ไอ้กุมเพลินนะสำเร็จสำเร็จในสำเร็จอย่างเมียนตัวตัวหรือว่าตาลูกตาชมุสเอกเตะจุ่มเตียวซูฟี่เจ้าเลยนะตาซูฟี่น่ะนี่เคยยอมจังไหนนะเอ้ยเนี่ยยอมนักกรรมโอเคโซฟี
ta đã ô chỗ được mày Chỗ con mới cho nó chỗ này chỗ người ta chỗ nó cầm thi ta. chỗ rồi à Vin ơi ô à Vin chỗ không rồi hay nhưng mà comment viêm ban xe à Vin cùng cá thì à lính à chẳng chọc bằng nhà ơi này nhà cột đây bóng ôn ôi cái nhóm hát sport thôi có chư có ba là lớp sơ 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 thiên chênh mục lời hát thiệt ở khơi mối lại ba bố hát sport hay slay slang slot lấy slang hay slot tiết đó lấy hết slang hay slot tiết nó sẽ là lẽ nâng tiktok có vò nâng tiktok có hộp lãnh chút khơi hay là gặp lên kiểu này hộp lãnh bà lãnh chút Xuân xưa đây bọn ôn tặng ọc này nâng ngày à khâu nhóm lai viêm bán tặng trung đai nâng nâng chà tại thơ mấy tạm đầm ná tế chà sẽ biến cho mà bằng nhà linh cho ta ấy nhóm à sao sẽ viên ọt bàn đó dạ bằng trong nhà thơ linh cho tới cho mà Sao mấy nhóm lưu sao mấy cái mấy nhây bì rương niêng special môi lụa khuôn nơi Ả Rập thơ cái chia kê nơi bạc cái chia kê nơi Ả Rập á nâng ngày bà tê Ả Rập mẹ bà chia thập tay á mấy cái mẹ mà đông ngon đó mẹ bà chia thập tay á nâng ngày dạ cho mà bị dạ công trả lắm công trả lắm mẹ mẹ sẽ vinh ạ khơi khó nó cho nó khơi khó ơi chúng con lại mấy mấy ngày mùi mấy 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 khó tới ớt là vô là khó lắm là vô là chặt mền hãy bắt xa lỡ bắt xanh tay hãy cho má hãy cho tay hả ok lấy xây viên quạt trang trông cho mưa quạt trông mà ba này cho mưa mưa lấy nhây tiết tức là anh chân gọt ở miền ả rõm chạp ả rõm thiệt là gái vô kì bông ả chạp ả rõm mà dừng lại giờ đi nắng kê này hãy lấy phép xây viên tích lấy phép xây viên tích mai mẹ dễ to tiết nát nâng ai lên nhưng mà nhưng bẹp sờ linh nhưng bẹp cái này nó lấy cái gì cho bị bạn cho anh rồi xin viên cho hôm nay cho ta vay một bao này cho đã chmua hay bạn cho lấy mấy mấy cái tao tiết đó hay nên nhưng bắt sờ linh sân chạm nhau mà lấy nhau ở khơi lúc trong sân ok bằng bầu này lấy dương ta tiết bằng bầu tiết tiết dương miên đại cu mà nẹt tiết cho mà chơi liền một nhau hai bằng bầu bắt sờ linh nhau mà nhau mà nhau khó là sờ linh sân mày lử hay chạm bạc bắt nhau ok là những bắt sẽ mấy cô xa nhóm sẵn làm bay cũng ai còn nâng này hơn xa em chìm mê bằng plan chết chết riêng mai tu trang bật tê cầm chía nâng cơm rồi vi chết cây dồn chân niên hồi hồi bài cloud cầm bông miên bị bật đệ xa rấy chúng các bạn gặp bơ đã khó khăn mình ai trả lập cõi bàn nếu nó có cột cua đây cột mình tên mà cha xuống đây châu xuống đây châu thưa hai mạng mẹ châu thưa hai mẹ cha chuẩn bị xuôi chuẩn bị xuôi bao đơn khai bao chuẩn bị xuôi cha cha ก็ชอบช่วยยืมประชังหนึ่งระบบรายการหรือก็นั่งก็เจอองซานสุจีก็เจออเมริกเจบิลดันก็เจอทั้งอาจารย์นะก็เตอร์สังสายก็นั่งคือท่ากัมปูสตรีประจำปีพบโลกโอ้ไม่ดังก็ตราดังไงที่เจ้าก็ตราดังไงบางคนก็ตราดังไงก็ตราดังไงที่เจ้าน่ะเนี่ยมันอาจดาวก้อนเลยเนี่ยมันเจมันตราดังดาวก้อนเลยจ้ะแต่ก็ตราดังไงบ้านเนี่ยดังจะบ้าคือชมอยู่หายโอเคบางคนเรายังยิ่งต่อเตี้ยนะยังยิ่งต่อเตี้ยเตะตรงนั่งเอาไว้ยังกุบกงยังมันยังสุฟีตาไทยมันยังยิ่งดอนน้าบางคนมันยังปุ่นยิ่งไอ้มันกิดบาดไปอะไรยังยี่ปีประเทศบัตรยังต่อเตี้ยยังยี่ปีคันสวรรค์นะ
อาคันสวรรค์ดังไงเวียนเย่อัมพีทายจะจ่ายนะปุ๋ยความตัวซ้ำรังสีไอ้นะเจนมาจังกัดกาวไม้จังไอ้นะเอ้ยนะอาสวรรค์ใบสาวสกนึกสกอันหายนังไงนายตื่นสับไงนี่แฮปปี้ซาเท่าเตี้ยบ่ายเนี่ยเจนมาเจ็บประมาททำไมว่าสันจะเกิดจิมนุอักกระอักเนี่ยนะกระจึงหุ่นแซนตีคุ้มพลิกหน้าหุ่นแซนสำหรับไม้ครูนไอ้นะยี่ปอกสลับปะนะโดนปอกสลับโดยซาหุ่นแซนจามดูได้งานนะมันเอาไปเดาหุ่นแซนเจสนาจ้ะเนื้อเปื่อยเดาหุ่นแซนเจสนาจึงโดนปอกกระปาทากุมเอาเจสนาผู้จักจักจนวนด่างกวาดกรุบสนาเนี่ยประจังกุมเจสนาเนื้อเปื่อยได้โดนปอกเนื้อได้ไม่เบาหุ่นแซนเนื้อปราบหุ่นแซนต้องทากุมเอาเจสนาแต่หุ่นแซนขังจานมาได้จานมาได้คนไหนนักพาให้เธอไอ้ตรมตรไอ้เบอร์สันเจียอาสวันให้เลิกเปียนังยอมมันเยอะให้เหมือนเขาไอ้สระเขาคนแซนเตอาสวันอาจารย์อันจังปราบไห่จังผู้ไห่เจริญแต่มองคลีนังสระเขาคนแซนยี่จ้องยี่แล้วเหมือนซ้ำไอ้เกสระเขาคนแซนมินวิดีโอมวยจ้ะได้เข้มจังหันปีวิชุมวยตะเกจะเสียในเย่อัมปีเรื่องเงินนำให้ในการสลับหรือว่าโดนปอกนะจังจุนกาอาสวรรค์นักเบียบอกราดหุ่นไซน์นะจุนกานะยื่นดังเรื่องจิตจันจันตาสวรรค์เนี่ยบังคับปราบเจนมาตาก็แต่อายุนี่เท่าเตี้ยไปนะการเรียงสเตียสังครูจีดหนึ่งอังกวางอัตเตมินตาก็ท่าเวียนเย่เพียซาได้เวียนเย่เจนมาก็คือท่าเวียนเวียกำปองแต่เอาเยอะเวียกำปองแต่สระเท้าหุ่นแซนยื่นความแต่งยี่ตั้งแต่เนี่ยอันวัดแกสไลก็คือหุ่นแซนนะจิตจิลมือกุนก็หาทางอันรู้ได้แต่ช้านักกูหุ่นสั้นสำลับมาได้ครูนไอ้เนี่ยจรามมาได้ครูนได้ท่านะมาไตเนี่ยเดาเตยเตี้ยนะให้โดยลูกศิษย์จ้ากอดบังฮันกาพุทธามาได้กอดอัดมินกอดอัดมินจับแน่ดังได้ให้เพื่อซาเยื่อทุนรักน้องสังกุมขมาเยื่อปราเพื่อซาสำไรทอมมาได้ท่านหลงงงนะอาเพื่อซาน้องเวียนเอทุนโง่เต้น้องเพื่อซาสำไรทอมมาได้เพื่อซาตามดับบอมเกรียมเพื่อซาเวียนเมียนเอทุนโง่เต้โยเปียเกงจังโยแต่เลี้ยโยแต่งยัยกัดมัวเกย์หายยัยนั่งหายสาดเท้าหุ่นไซน์นายอสวรรค์น่ะเพลอจักจักบาลมีดังไอ้แจกันจักนี่ตรมตรึงจักย่อมโยจังได้ย่อมท่าอสวรรค์วิจุยก็ไหลคลาดโดยนึกขึ้นนามัวนึกวิจุยยัยวิญญาณจันมาเยี่ยงดังเรื่องอสังเวียแต่อันนั้นวิจุยสังครูจิตไอ้ไปเจ้ามันจะไม่คลาดวิจุยสังครูจิตแม่นตาคาปุ่นอาเต้ไงนี่ยังกว่าจังไปแจ้ปราตะกว่าท่ากรมไอ้วิจัยมันเยี่ยงแบบเพลจังนะเมียนเรื่องเกียร์จันยังบ้านดังกระตามไปแจ้อาสวรรค์เนี่ยเหมือนแม่นโดยซ่ายังดังโดยครูนายเต้อาสวรรค์ต้องเฮาต้องอ่ะเนื้อเป็นนี่ยังเนื้อเป็นนี่เตาเรียทำไมเยอะเงือบบุกล้างเนื้อกรุบขาดกรองลำใบประจังระทับไปบาฮุนเซนจีสกายจันยุนลำใบฮุนปะโดฮุนเซนไอประเจียวปูรัดทำไมเยอะรู้เนื้อมันสกัดสกสบัดตะเพียวกรุบเหนียบตามปัตตาประเจียวปูรัดทำไมยังกูแต่เงือบไปนะมาเพย์บุญกลายคองชูชับกรุบไหลได้ทรีเตสมัยตะเกียบพลันเยอะมันแต่ปูยังเนื้อแต่ทำไมเนื้อแต่ตรองปลาเปียตรองอาสวรรค์อาคันสวรรค์หนึ่งมีสัมพังยวนเจนนี้ประมปีมกราคเนียวีปีเนะดีลเรียกไม้นะวีเดียกไม้วีประมาทกไม้กอบหมดอาเมียนเธอไอเดียกันเมื่ออาสวรรค์วีทำไม้กไม้หลงงวงกไม้อัดเจนจำไตรดังยวนตะออกไม้อัดไตรสี่เมียนนะพวกเยอะเมื่อเมียนไหนเห็นเธอไอเดียอ่ะ
อันมีนาเห็นเธอไอเวียตีน้ำปัดอาสวัสดิ์ช่วยตาเฮ้ยมันจะมึกช่ำจะสำเร็จมวยไอบองโอนสลับบังฮานนะหรือเขาย้ำจำเจนสายมันซาตีปวงไงนี่ย้อมมีนกลมโรงไงน้ำเจนมาเล่นมาแต่มาดองมีนกลมโรงไงแต่มาดองต้องมาเจนมาเยชันเยอะแต่มาดองนะมีนมีนโกลกะมีนแผ่นกายถึงอ่ะขยำคืนวิดีโอมุ้ยก็หาทาวิดีโอนึงจะมือย้ำจังโยมาบังฮานบองโอนนักน้องยูทูบจบจำติดบองโอนบังฮานทาฮุนไซน์นั่งสำหรับมาได้คืนไอ้นะมีนมีนกินเยอะกรุ๊ปกินเยอะกรุ๊ปเนี้ยนั่งให้ก่อนอ่ะมาไงนั่งก่อนอ่ะซาในโยบายซาในโยบายซาเวียมก่อนอ่ะซาในโยบายการจ้องบ้านน้องเนียมจิมเมดักนอมนะโลกประเทศใดตีได้โลกจ้องบ้านก้าวบังรวบบังรวมนะก่อนอ่ะท้าเจนซาในโยบายเอาเมียนก้าวบังรวบบังเรียมไอ้ลือโซนะวัดเมียนโลกซาเคนมาเอาประเทศประหลังนั่งอู้ไปเปล่าชกายเกินนะเปล่าชกายเกินน้องกรุบรูปเพียบมีนตังปีอาชกายกับใบกบ้าอาชกายเกศีอาชกายกันจักโดยเฉพาะอาชกายงกวางไอ้นั่งจันมาไฟประหาจันมาเดียประมาณอาชกายแพ้วันนะอาชกายกับบักกับใบกรุบรูปเพียบฮะโดยมีมวยไอ้ชั่วโมงมีไอ้มีไอ้ไอ้ไอ้เบอร์มันเลยโซบังปอนปลาไทยชั่วโมงไอ้ปิดจะร้ายมันนู้นนอารับนอคูเวตนอคูเวตนอนานาโน่ดังกิโยตังโยเทอร์ไซน์โน่นอประเทศโน่นสงสัยกิโยเตอร์นั่งตุกผมราวเปียโยบุรุษกับยังไม่เอ็นดังไงยมดังไงนะดังไงจันมองยีจันมองมีนู้นบับกุดมองยีมาปุ๊บรีปุ๊บเลอเพียงดังไงสิสักเกินนะกิตามดามนี่โยบายกิตามดามเรื่องสังคมงอปไอ้จับมันยังไงเจนมาตามด้านโยบายเรื่องสังคมลังไม่เจนมันยังไม่ดังไอ้จังไม่พี่มึงไงยังจำมึงไงยังนะครับสงสัยมันจอดเจนจะเป็นไงอาวินเคยนะอาวินเคยเนี่ยพี่อาวินเคยเนี่ยเคยสิวินจอมาอาวินไลค์ก็ด่าเอาด่าอีเมลด่าใส่นะพวกเนี่ยตอนบันอันเมลนี่นะจังเติมตัวมาลองไอ้มาตันเองสมัยพี่ไอ้ก็ต้องเคยจอมาได้แต่อืมยังคุยจำไงนะนัดเคยที่มาไม่มือไม่เคยนะโอเคก็มารำพญามาเปี้ยตื้อมีมวยนู้นโควิดน้องพี่จ๊ะมีสัมพังมวยสัมพังบาทลูกมวยเทียบสัมพังน่ะรับไหมนั่งนั่งไงมีเนี่ยแต่ลูกครัวนายเกน่ะรับนั่งไงเกลอนลูกครัวเนี่ยรับอยู่เต้าไปลูกแรงได้เจงยังเต้าไปจังเจงมกเจงหมดมาดำใบอ่ะปุ๊กออกงานนั่งเคยเต้าไปเจอผงดาวตอนห้าปุ๊กออกงานสกไปไว้ยังอาจจะไงแต่คันสปันโยโจนโยโจลเต้าสี่เวียนนั่งไงสินตรงเวียนนั่งไงไอ้เกี่ยมตัวแค่นั้นนั่งไงประชาไอ้ยังสลับลูกโซนติดได้จังขวดลูกโซนสมัยมันจังขวดหลงงคลายกับรถเมย์ไปจังไงน่ะอาเมเบียลงงมชมงงมันนั่งไปเถอะกิเจเกไปทาไปตามนานปอมีนรอไงนึกเพลือทีเต้บ่ไปกมอวดทาไปตามอดตามนานปอมีนมันสุกเอ็นไปอวดทาไปตามนานปอมีนรอไงไปมือปอมีนไปเป็นมือปอมีนนะไปมือแต่พวกยืนควายพาเมเบียไงบ่าวเวียตามนานปอมีนสังคมแมนนะบ่าวเวียตามนานปอมีนแมนเวียตาดังให้ตีปีบาสันจีวิรุณเอาประเทศมู่ได้ประเทศเก็บประกันย้อนหลังที่ประเทศทับไตเวียมีนศึกษาไรเพียบเพียสอัพเพิ่มนักเพียบอายุติดทอให้เวียเมื่อเคยเพียบอายุติดทอสังคมในกระโปรงการเมียนแต่เลือกประเทศปัวรอสับไงดีเวียเตรียมเพลงเมื่อเคยเวียเหมือนขวัญจังไอ้คนใหม่ปันไตมาเพลงเหมือนเคยเวียเปลนาแต่เมื่อเวียเปลแต่ลูกครูน้าเกนั่งบ่เนาะเวียเปลนาตามนานสังคมไปเมื่อวิวเปลเมื่อตาปงจ่าแต่เมื่อปุ่ยยังไฟไปหาเมย์วินั่งไปทำตานานปอดมีนั่นนึงวิวตั้งนานปอดมีนยังไม่ผ่องนั่งไงบริษัทจะวิวตามนานปอดมีนแม่นะวิวจะปักกรอบในวิวมือพบโลกได้ตามมีนเรื่องอะไรกัดล่างส่งไปแต่เนื้อปฏิหารับก็ได้กับมีนกี่ปอดมีนปอดมีนบอดเต้ได้กับมีนปอดมีนอันตรายเจียดได้แต่กินเถอะไปจากเนาะนั่งไง
ให้ดับไปไปเจมาปะเพลไปทาไปตามน้ำปอดเมียนตามตามปอดเมียนมือไอ้ลกลองมือเนี่ยนี่มือนั่นนู้บรรทายเวียนมือให้เวียนเมียนปะคูวีไปจับนะตาเกไว้ปะฮะตาเก่งยิงตาเมเวียนตาเถื่อนจังได้ออตื้ออย่างมันเวียนเมียนจะคูวีมาปะจับนะพ้องนั่งยังทันไม่ได้เมียนเปลมาปะจับนะเต้ไปยกเปลวีแต่ลูกครัวนั่งเองนะไปจะรักฟิลเอาเนื้อกุ้ยแวดกุ้ยแวดเบอร์เอาเนื้อเบอร์เอาเด้อเนี่ยกลมประกาศแค่ก็มาตำเอาก็มาเอาตำไรโอเคเท่าไปก็หึงโอเคนั่นก็อัดโยมนั่งแต่เอาเมื่อกี้โคตรโอเคนั่งไงด่าตะปูจ้าก็มาเอาที่บันเด็ดจุ่มไปอย่าจู่ก็มาเอาคริวบันเด็ดคริวจู่ก็จู่ก็มาเอาที่คริวได้ก็ใส่โคตรจู่ก็ใส่จู่ก็อ้าให้ไม่มุ้ยนั่งรู้ที่จะน่าก็เอาที่เมื่อโอเคอย่างเชิญเอาจุดสบายเชียงอ้อยปุ่นเนี่ยเธอการเนื้อปุ่นไว้ตะบังราเกนังตะบังราจุดเตะจุดไอเตะเกนังนั่งไงเวียนไอเลิศนังปุ่นปุ่นกู้ไว้ปุ่นกู้ปุ่นกู้ไว้โยกกรรมกรตะเธอการชราอันต่าปัตย์ยังเหม็นไปไหลปั่มกรรมกรต่างอ้อนนั่งไงนะนั่งไงเธอไม่จะสรุปมาเยี่ยงเวียนการเงินเธอเวียนเป็นบักคู่กับบักเกิดขาดรสาสรุปมาเวียนการเงินเธอนั่งไงบางวิตะบังราตอนหาเกนเดากู้ไว้นั่งไงให้ดาซาแต่ปลดท่าปลาไปจอมเสียนั่งไงปลาเมียนปลอกก็มาอย่างจิตช้างเธอการเนื้อกูไว้เธอเสียงกรุงต่างนั่งไงเต้บทานเนื้อปนเดียก็มีนั่นเดียบังกะละได้จนจิตแต่เต้เด็กก็มีนั่นปนใต้ท่าเต้เกต้าปลอดเกย์เมียนรับเก้ารับรับเลียนเนี่ยนะให้กับนะวีมันไอเมียนกลางยี่กรุบเนี่ยเต้ใต้จมไหนมาเยอะเนี่ยผมวยแต่รับเลียนเนี่ยเอาต่างเมียนกลางยี่ปลอดเพื่อห้องจังให้ยังตัวจมหน้าสับเพื่อกาเอาเกนะเวียดเมียนบ้ากรอบเพลงมือติงจังมันยิงแต่เลงยี่ตลับมาเวงเดาซาตาอับินยบคู่ขบามาเกิดเวียไรแต่บ้าหน้าบ้าสระไม่ลุกครัวนั่งไงมีนังเนาะนั่งไงยังวินกลับมาเนี่ยวินจำไม่นะจำตัวแก่ก็เรียนจำตัวแก่ก็เรียนโจจำไปยังไล่จับไปจำยังไล่จับไปก็เรียนโจนั่งไงเมลเดนให้นึกจะจดหมดเองเนี่ยจ้ะอะไรสิวินตั้งที่จำมองไล่จับวันไหนเรียนโจไม่บองนั่งไงประจังโซฟี่จะจำสายตอบจมวยไอ้เนียงไอ้เก้ปิจราไอ้เก้มีสไลบ์บัมราตั้งหาไม่ก็ไว้ตอบมาสไลบ์มาบัดยังตอบตะวิสรุ่นละยังกว่าหนึ่งยี่ชาวยังยังกว่าต้องเรียนยี่ทำไมคลาสจะมันยี่มันจะมันสลับมันได้ไม่ได้ไม่ได้ไม่เป็นตั้งประเทศจำดึงจำตอบมันโดยเอาตุ่มไล่ไปไม่เหม็กกูยังดังแต่วิจังบาดบ้าสมเลยเนี่ยปุยงอะสมเลยปุยงนักเป็นนายเจวีนั่งวิจังวิจังเมานั่งดำใบวิความความตัวปวดสอเสียไปนั่งดำใบแต่วิจังใจบกเมานะต้องเอาอะพวกอกเนี่ยพวกเหมือนไตรพวกอ่อนนั่งสควอลฟีเคยวีนั่งให้ดำใบจอวีแต่บางร้านตอนนั่งหาดังเองนะปีมลเมาปีมลเมาพวกอ่อนนั่งกิจการนะใจเมาเถื่อควรใจเมาตามศิลปะตามศิลปะตามแบบใบเซ็งๆจังนะนั่งไงนั่งไงดำใบแล้วปีมลนี่วิไอศิลปะอาชีพก็มันเจ้าใส่ก็มันเจ้าแต่เลือกเชื้อนั่นจังเตะวิธีเซ็งนี้ก็ถือเจงบกม้าตัวกิจเจรับแซงก็แล้วเจงบกม้าตัวกิจจะดำกบาลเรียนแล้วเจงบกม้าดำใบท้ายเอากิสควอลใบออกงาโอ้ย่อเตะพวกเราตอนหาเกย์นั่งไปสกัดยังไงนั่งไอ้ตัวพวกเราเกย์ตอนหาเกย์นั่นเลยเกรสร็อกไม้ก่อนบาดเจ็บตอนปังงาตอนหันนึกว่าอะไรปะตามมือเลยเนี่ยนั่งไงประธานจังเวทเนี่ยไปใจไปจังคำเยอะนึงคำเยอะจะคำสวามิจังฮะดำใบคำสวามิเยอะแต่หนักว่าบาเมียนสัมเนสัมบาเมียนครัวคว้าจะเกิดตรมตรึงวิถีเกิดคนไทยแต่ไม่บ้านวิเตียตลอดรับหนึ่งนั่งบัสเซนจีวิถีเธอการหนึ่งนะปีผู้ไอ้นั่งไงปีผู้ไอ้ให้วิถีทำเมื่อเหม็นวิถีวิ่งมาในไอ้เดียวิมีนปลอกก็จีจราบปลอกก็ไม่จีจราบจำหน้าสลบเตอรับนั่งเธอการเตอสำนองเธอการสำนองหนึ่งนั่งวิถีมีเมื่อเมื่อมาจงตูดนั่งไงวิถียกครัวคว้าวิมาพิจารณานั่งไงไอ้วีมันยกดึกยำเยอะจังมันนี่วีมันยกควักควานมาเกิดที่มันยกกระดานวีมาเกิดเนี่ยมันดึกฮะมันยกควักควานเกิดได้เกิดเคยไงตัวมันดึกหลงงงก็ได้เกิดเคยไงน่ะโดยมีกระดานอัพคำร้องจังวีมันได้ยกหมดเย็นมันหยอกไงมันยกกระดานวีเย็นตาน่ะเบอร์น่ะโอ้หมดตั้งวีนั่งไงอัพคำร้องมันช่วงงงนี่มีกระดานวีอัพคำร้องไปเท่าเทียบหนึ่งเคยไงว่าใส่กระดังได้ดังกรุบเรื่องจ้างอาณาไม่ก็เวียดังจ้างอาณาไม่ก็เวียดังดังทุนด้วยเวียนนั่นเนี่ยโยบายจอนพวกดังกรุบเรื่องจ้างมีไตสากนะจ้างอาศัยนั่นไงติดโดยไอ้นั่งไอ้อาณาเจ๊ดังสำบ้าวนะมีบาดรูนั่งเนี่ยไม่ไปใส่กันนั่งไม่เบอร์ใส่กันนั่งอัดลือได้เสลง
Phong trong do cảnh trong do niên nó mà ao vậy mà ao công sai ơn nè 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 Rep sua cô mai bong bong được năng bản đại sùng công tử ác nia ngày nay nick kim sông phơ video clip mui để tẹt tong tay năng hưởng sùng công dầu bay tinh tập vất nhom họ ngay nhom nơi tây Ả Rập tai họ ngay mưa qua miền họ ngay mưa họ ngay lửa mai qua miền bị thay qua miền bị ảm rơi mưa họ ngay để ta hưởng qua miền hưởng ấy từ mưa họ ngay tam đan họ ngay mà lại tao biết cầm bài thế nhóm tha à than sờ bán cho vi mà bị pin này đặt ở viên cục cò này bài dương chui bị pin này biết thế nâng anh bài thế của ấy vi ai này của dương viên nâng viên sờ mặt phía tinh cái bao biết thế miền nam sầm bông của hồn sai bà miền sờ mặt phía tăng tinh bị lừa đào cào của áo nhau hả nè nâng này dạ của bộ dương của bộ dương tranh clip dương anh miền trang ban ở vậy dương của là trang việc của là trong ban tha ao po rót vô đằng ba pi sét rồi bắc luôn nè từ đằng nhà mày đằng này hay việc giấy tha mấy việc tha dương nó nè cầm trộm cặp mộc rồi dương cặp mộc rồi à chứ việc tha dương cặp mộc tới khăng là vậy đây là o đằng dương từ chỗ ban ta việc cặp mộc trăm lại ai không mà tử để soi vô trong phục luộc nó nè công tha hôn sai đi tha hôn sai ai ta nè hôn sai ai nè ba hôn sai cứ đang là soi mà nha hôn sai đông ai chứ ngài của soi vô trong phục luộc anh nè บางรุ่นใครก็ทาลือตายสำเร็จอาจเคยรู้มาจากสัตว์ไรเจนมกมกโอ้ยบางคนไงในฮัตสปอร์ตคลังไปยีบิกซอหลังสลีหลังสลังเกงหลังงามหลังไงฮัตกลังนี่ทำไมมันเซ็นสปอร์ตเติร์นน้ำเนี่ยเนื้อโชว์เลยเนี่ยในตึงเซ็นสปอร์ตเนื้อหนังเลยตามเพื่อนงานนี้ยังเบอร์ตามเพื่อนยังวัดนิ้วกลมรวงถ้าเจนมาได้ก็เป็นตายได้สร้างยมคืนอย่างนี่วิเจนมาวิจูหูหัดไปแกะตัวหนึ่งเรือหุ่นไซน์แม่ก็จ้องเจนมาแต่เจนเลยไม่ฟังพ่อองค์เตยเตยเวียดนามเจนกลมรวงเลยเวียดนามไม่เวียดนามสามดังซีนึงเบาใส่ไหนนี่มีเท้าเตี๋ยนี่นั่งไงชอบมาท่าแล้ววิจกลอยวิจกลอยเตอร์ปะเกนโลกหรือเตอร์ปะเกนลอยจ่าใจนะนั่งจังท่าจ่านั่งเบาได้จังนั่งไงแต่พี่โจ้ไปจับเกณฑ์กี่ให้จมเตียวท้าเก็บเบาไปเก็บเบาไปจอยมรายเนี่ยมันตั้งแต่พี่โจ้ไปอัดในถ้าเบาอย่างใบผงเบาลูตราแต่นะลูตราแต่ยื่นแต่ล่วงแต่ล่วงใจลอยเก็บมันซองนะลูตราแต่ยื่นเพื่อไอ้ใบมวยดังใบตายอ่ะเปลี่ยนนี่เอาไปโจ้หรอใบมวยให้โจ้ลอยเก็บมันเพื่อมันตามเก็บในจังเด็ดมันเพื่อโดยจิตาแล้วอุติห่าแล้วเก็บเปลี่ยนนี่เอาบางปอนโจ้ลอยฮะแต่ติงอะใบมวยจังอ่ะแซบอัดแต่ติงเตะแซบโจ้ลอยเก็บรถบัดอันนั้นก็ให้เบากะนั่งไงให้อันนี้ได้ลูกประธานสมรังสีก็เติร์สก็เติร์สให้มีลูกตาลูกยีน่าได้กวาดเมียนบ่มน้องจ้องช่วยลูกประธานดื้อโจ๊กน้องสมาร์รถท่าไปให้สมาร์นี่แน่นเป็นสมาร์กุมสักกี้อาตามตามสุดที่ชาติที่ชาติมาชาติสังกุชิตเนาะเนี่ยนั่งไงตามสาขาสังกุชิตก็จ้องยกลอยมาโจ๊กจ้องให้ใส่ตะเกียบตะเบาเบาที่มีชาวมารายนี่อันนั้นคือจีรุยไอ้กระจุนอันนั้นคือจีรุยไอ้กระจุนระบอหลุดยีหลุดตาดูบางคนนั่นแหละกอดโจลนี่อับมีแต่กับลูกเทียนลูกซ้ำซีก็อับมีแต่จุ้งแต่กับเรียงกับให้ตัวยกลุยไปได้กอดรื้ออย่างไม่สำรับกับเรียงกับให้ด่าฮุนไทยแต่กับเรียงอกงานด่าไม่เอาโจยกลุยแต่ติงสะสังกับเรียงอกงานด่าไม่ยกลุยแต่ติงนี่แต่ติงนู่นแต่เพื่อนนี่นั่นกับเรียงเกเต้อันนั้นมันขาดเบานะแต่พวกนี้นั่นลูกซ้ำซีอับมีบ้านอันเปลี่ยนนิวโรกลุยไอเต้นะให้จังแต่ไปทาเบาค่ะนั่นคือทาไปข้อจังไปทำมีนั่งเบียนแมนยกเลยนะยกเลยไปอกง่าอัฐเบาเตะดาวไปบองปอนโปรดขมายเยิ้มกอดเด่นแต่มีนจัดทาตึกจัดสับประสทว่ากอดจูนลอยจูนกะตาเลยมนุษย์ได้กอดสลายเตยจับเบาตายคนไซน์เบาลอยโปรดยกลอยจุ่มนุ้ยได้อันตรจิตช่วยดาวโปรดขมายยกลุยดักัดประคายปีมันไตรนะตะเกียบกอมันไตรริชกายยกลุยไม่อาเรื่องไม่เนี่ยได้หุ่นซองได้หุ่นไซบ์เบาเป็นเนี่ยอาเรื่องวะซังเนี่ยผมโมลุยตึมกับเรียงกับให้สุดท้ายจะเอาอกงานจะโจลุยมาดับใบผมโมลุยจะติงวะซังเคยมีติงวะซังนะเอาติงวะซังเขานั่งแห่วะซังบางสักกี่จุดด้วยนี่อ่านนั่งไงบางก็หักเบาเนี่ยกูหุ่นไซบ์บ้านอุปิวนี่บ้านกับเรียงอกงานอกไอ้เนี่ยเอากี่ยกลุยจะช่วยดับใบติงวะซังเนี่ยไตมีน่ะนี่ให้ไตมีเท้าเตี๊ยบนะเบียดดังชาวเลยเต้มีไตซานังโน่เนี่ยยังยัยตลับมากเว้งนะ
วียคำปรังรอดไงนะวียคำปรังนะวียคำปรังกาเปียปัวเสเปให้วียมันจับเตียถ้าพูดยุ่งกับหมกจังโดตาหลอกซันบางซีจังโดรอดท่าแบบอ้าวไปเจอจังโดจังไงเป็นพวกสายเซฟชามาวียอปรีจำราอันสองปัวรอดไหมจะรีจำราตักปะพวกวียังไงนะบอกน้องยูยูปัวรอดได้เธอกระเจาะเกลบอกตึงวียได้นะแต่เธอกระเจาะตัวได้นู่นไม่ใช่เรื่องแบชเชอร์เรื่องแบบไพเชอร์อ๋อเรื่องแบบไพเชอร์ยังจังเตอร์แต่แกงจะเราโจลจำตะเกียบบ้าคล้ายบ้องจำตะเกียบบ้าคล้ายเตอร์จ้ะแล้วเมียนบ้องโอนันเดอร์ยูเอสเอนั่งไอเมียนจำกาเมียนไอเป็นพวกยมเมียนอากาฮวากองโกนอาไทยกันนะก็น่ารักไหมน้องจ้ะอันนั้นคิดตะกอตาวิจิคิดตะกอวิจิคิดตะกอสำหรับมนุษย์ตาอันนั้นมือสมัยวิจิมักเปลี่ยนบาปสานอาเปลี่ยนนั่งอู้ใจมาจอมน้องอู้จังไงจังงานอักไงนึงใช่จมเรียบซัวจมเรียบซัวอันนี้เอสกันด่ะมาใจบองเอ้ยรอปารีไปไงมาใจไอ้เออบัดบองอ่ะยังมาเซลเลมไอ้รถมอตามกี่ตามไอ้ยังไงแล้วยังส้มแบบประกันติดกับบองกัดสู้เหลืองเนี่ยใบใบใบเชยจังหยีติดจังยังไงเป็นหน้าปุ๊กยังมีเอาแก่มีเปรอะไรเตอร์บ้านให้นั่งสหรัฐอเมริกาบางจึงยุนฮอฟวิงคือปุ๊กยำนังเตอร์คือปุ๊กนังปุ๊กยำนังเตอร์ดำใบตายังไงเฟอร์มันเหม็นช่างไม่แต่ก่อนท่าจะช่างเฟอร์อย่างไม่ได้โรคลุยดำเนื้อเชี่ยมหรือว่าคนไหนยกมาช่วยบังพระองค์ยืงคือลุยเนื้อเชี่ยมคือยืงลุยเชิงปิดตะเกียบบอลสดอันนั้นก็ยืงบ้านช่วยยืงบ้านบอลหมดร้อยพี่ร้อยยังไงจังไงยืงจังนั่นไงยังจังเพื่อจีกุมรู้ดอกบางพอนแต่เตี้ยนะดำใบตายเอาควันนั้นน่ะเธออย่างไม่กระด้อยน่ะโจรวมเคลียทับิกาติดได้ชันก็ได้ดำใบช่วยบางพอนทำไมยังได้กำปองแตกกรอกำปองแตกซัดยังไงพวกยังในกลายประเทศโดยยังไม่ฉลาดยังกรอกระด้อยประเทศยังอัดเคลียนี่คือยังเมียนครั้นแต่ลอยอัดในขนมใบยังคือลอยในขนมรัฐาพิบาลกิตกเอายังกิตเฟื่อยยังกิจจำยังนะยังจังชื่อสกัดเบลส์มานาเตอร์เปสมานาตัวไว้คือจึงมีลอยกีจึงจำจีเรียงรอดตามรอดไงรอดกีเอายังเตะแต่บางคนสรุปไม่เนาะคือกวาดคำปรังครวนเองคำปรังรกทัดิกาครวนเองบางมีการเงียบเฟ้ออันนั้นอิสโอเคอันนั้นกรอนติดเฉพาะอัพมีการเงียบเฟ้อแต่กวาดแต่อย่างน่ะมีการเงียบเฟ้อให้ถือฝากคาเทียดฝากไทยบันเต็กตูดให้เดี๋ยวไปกวาดชื่อกวาดก็นะเธอการน้องกุจูรอดทาบ้านะประเดี๋ยวแต่เฮียมาเตรียดจะกาครูอีจะได้กดคำประเธอการให้เราจะไปกดชื่อกดสกัดอันนี้รอดทาบ้านนายจะตรวจตีให้บางปอนปอรอดจิตร้านแต่กดเธอการบางปุ่นแต่เราไปจับปีบางเตอร์อัดการเงินเธอโคดคาร์สไอสัปยังก่อนมีรอดรวยจริงยังไงอันตอนนั้นไงเดี๋ยวยังเมื่อเคยทาปอรอดยังคือกรอชราวนั่นยังไงยังเติร์ทไว้ยังไงก็ได้ดำไปแต่ยังช่วยบางองค์ไม่ยังยังมายังอาช่วยบ้านยังช่วยบางองค์สมัยติดอะไรฉลาดได้อันนั้นก็จีบนกระสอบว่าเยอะอันนั้นจัดน้องกินน้ำดำไปจีกุมรู้เราเนี่ยแบบเต้ได้เนี่ยในกลายแบบเต้ได้กวาดมีสมัติเพียบเฮ้ยไอ้เฮ้ยแต่กวาดเนื้อทาแต่ก็นั่งกวาดเนื้อทากวาดอับจังช่วยทำไมขี้ไอ้เนี่ยกวาดสกัดเตอร์เธออันนี้กวาดเฟ้ยเฟ้ยจีเรื่องว่ากวาดการสมัยบางกวาดเนี่ยคล้าอันนั้นเนี่ยคล้ากวาดติงสตาร์สตัดไฟไฟพักหัวร้อยปีร้อยอันนั้นได้แต่ไปยังอันเปียวเดียวกรอนช่วยเนี่ยกรอแบ่งติ๊กเหมือนตัวช่วยทำไมสอนอะไรกรอเท็จกอดท้ากอดช่วยให้กอดช่วยให้เหมือนกอดมันช่วยให้เป็นได้กอดท้ากอดช่วยให้แต่อันนี้จะเรื่องเราว่ากอดได้แต่ก่อนจังท้ายังจิตทำไมโดยเนี่ยยังเคยทำไมยังมีนตกประเทศยังกับวงแต่ดอนด้านยังเต้สมแบบปีมกมวัดเตอร์ดำใบแต่ผู้ยังอัดอัดเคลียร์นี่แต่บางปอนยังกอดซ้อมตายมือรั่วยังเอาใจกอดรูปห้องจังไงจ้าจ้าบงสัวบงสัวในมากรายอัดลือสเลงใช่ไหมเพกอัดลือสเลงใช่ไหมเพกไม่ทำไมอัดลือสเลงเต้ไงไอ้นึกก็สมัยจ้าจังสฟีงานงานนี้ไม่ไม่กวนอ่ะเจนมาแต่เจนเล่นอยู่มวยบองปอนยืนทอมอ่ะนะแต่ซาตาอัดเมียนประเทศอับบัตไอเต้ก็จังเจนมาแต่เจนเล่นมวยบองปอนให้ก็ชายตามติงตัวเต้ต่างไงติงเต้นะยังไงไอ้ท้ายสัยหนึ่งเจนมาในยีประเทศอับบัตจมูกหนึ่งซูฟียังมีประเทศอับบัตตามเต้ในท้ายสัยจะเจจมูกซูฟีจ้ะบุษัยมันยังเจนมาในมูกซูฟีจ้ะไปจ้องจำสัยตามดานในมูกยังเข้มแข็งตัวเนี้ยในวิธีสัยจะปมนั่งไงเติร์ทเฟอร์ก้าดังไงเติร์ทเฟอร์ก้าไปพลายเชอร์ก็เฟอร์ก้าให้ไปจับไปเฟอร์ก้าแต่ดาช็อปก็ดาช็อปดาเล่นก็ดาเล่น
อันนั้นยังมีชีวิตก้ายังจูบเคลียพองยังบานเธอก้ายังดอกตาอนุสาวรีพองก็เป็นมีดอกก้าจีจราในยังมีกำลังไอ้ดาวบ้านคือยังเพื่อได้ยังอยากเข้าเท่านั้นไงถึงเพื่อไอ้กับเธอได้ดาวเล่นก็ดาวเล่นช้อปปิ้งก็ช้อปปิ้งเอาตัวเบียนเลยนี่ต่อคอยนี่น่ะแกงเราทักเท้าก็นะน่ะแกงเท้ากินน่ะเราฟังนั่งไงอิเล็กทรอนิกส์ก็เท้าสมรีบอมเปะใส่เท้างามจอกไอ้เท้าคุณชายอ่ะจ้ะโอเคซูฟี่จังคุณชราเนอซูฟี่ให้เจ้าซูฟี่ก็มาตอนเต้นนะติดสิวินก็เรียนโจมือยืนติดสนะจ้ะให้คุณชราบางโป้ในบ้านตามดามสระเนียงขย่มปีดามดาจับให้จุนโป้ดาวบางโป้ไปเจอโปรดมากรุตุตีสมินสกปรกร้อยเจ็ดสิบบางโต้ในสมรักติตอนเทมาหนึ่งตอนเซนบอสหนึ่งว่าถ้าปะผู้คนใส่เมียนประจำการชราหน้าประหยัดตึกไปตามพลายเชื่อหรือบ่ผู้เวียนั่งไงขยมรู้โซตาปะผู้คนใส่เก็บประจุนลอยเมาปะปกติลอยเก็บประจุนลอยเมาดำใบอ้อยเนี่ยในอุจจาระใส่นั่งไงยกลอยมาเทวินยกต้นมาเทวจิตติงจิมกามาเทวจินี่จินลูกให้ผมเอาลอยเอาไอ้นั่งไงนั่งไงสารลอยเลี้ยงลอยหลังเงินนั่งไงยำดังในตานั่งไงพิจารณ์เด็กคลาสก็เกิดติงหางโดนนาเตอร์เด็กคลาสบาร์คางนี่บาร์คางซัดตาผู้เวียยกลอยใจมากลายว่าเตะตามเราเยอะร็อกซีเทวินเวียนนั่งไงเลี้ยงลอยยำดังนะกับพี่ได้คือปีน้าคือถ้าบ่จ้องจุยขมายมันใบใส่ปีกราวเต้กลมอ้อยเวียดำดาเป็ดยังเตอร์โรควิธีกาณาบ่บูคณีโจคณีเตอร์สกมายเตอร์นังบ้านจุยประเทศจีดไฮนั่งไงคุณยมเจ้าท่าก็ไปให้เจียอัศได้ปานตามดานขนมสังคมเฟซบุ๊กอ่ะนั่งไงให้คุณมีเป็ดได้ไหมนั่งไงปีปุ๋ยปุ๋ยยังไงปุ๋ยปุ๋ยยังมะดอยซาแต่แกเอาโตลงให้แต่ปุ๋ยปุ๋ยยังใส่ปีกราวเตอร์ให้ใส่ปีกราวเตอร์ดำใบอ้อยบองโอนเนื้อปุ๋ยปุ๋ยยังดังแกนี่คือจิมเฮียนตีปีเองจิมเฮียนตีมุ้ยคือบองโอนเนื้อขนมสลักมาไม่ให้เนี่ยนโยบายเนี่ยนโยบายทอมก็จิมเฮียนตีได้จิมเฮียนตีมุ้ยคือปูรอดขมายตั้งแต่มาลองคือเนี่ยรองกรุงแต่มาลองคือจิมเฮียนตีมุ้ยแต่ก็เติร์แต่เงือบเมาต่างออกเนี้ยเงือบเมารวมเนี้ยชื่อคลังจึงเป็นเนี่ยนาเกย์ยมโซเจสับไทยเนี่ยนาเกย์ได้เติร์หรือบัวคลังเม็ดปูขยำไม่น่าหรือบัวฮะเม็ดปูขยำไม่ได้โฮชิมะปูขยำคนบ้านเคยเนี่ยไอ้ใส่นั่งอ่ะไอ้ชื่อจับนั่งอ่ะเนี่ยได้รองกรุ๊งเนี่ยได้หรือบัวคือปูรอดขมายเนี่ยได้ตัวใส่คลั่งตัวเงือบนั่งไงมาจับแบบพี่แบบเงือบจังอ่ะไอ้จังเต้ปุ๊กทำงานนี่ไงดอยซาแต่เก็บบัดเพลือมันเอาโจ้พวกยังจองโจ้นะแต่ฮอนไซเบียกับซาโรคเล็กดักเมียนเต้ฮอนไซคือทำห้ามสารเมียนตั้งปีผลิตเมียนตั้งปีผลิตเมียนตั้งปีตะเฮียเมียนตั้งปีเบย์เมียนตั้งซอฟใบจังตั้งเออปันไตคลายพวกยังเติร์ดใดต่อเต้นะเยื่อเหม็นนะอาหุ่นไซน์นะอาหุ่นไซน์ไอ้กับมีไงเยื่อไอ้เหม็นเยื่อเหม็นแต่เหม็นบาดได้เต้นะคือเยื่อตื้ออับมีแต่ไว้แต่อ๋อนะนั่งไงอินจังเนี่ยอาหุ่นไซน์คลายเหมือนบาดได้เต้ใช่ไหมให้ไอ้พวกเยื่อเพื่ออย่างไหมพวกเยื่อตื้อให้เวียบัดเฉาะวิโยกปลีวิโยกไอ้มอกบางมอกบัดวิเหม็นถึงแต่ถึงบัดจนสกมายวิไตแกงปุ้นจารกรรมเวียเอาว่าจารกรรมเวียเราไทยเตี้ยไงจารกรรมเวียโดยสมัยไทยตามดานเยื่อน่ะวิทย์เพื่อแต่วิทย์เพื่อการจมูกปวดบริษไทยนั่งตามเสียตามคอดยังไอ้สับไปยังต้องมันเอาอันนั้นก็ซ้ำหนังซีโจงสระไทยไอ้สับไปยังก็ให้ต่างเลยต่างอ่ะนั่งวิรอบชนะไม่หรือมอมโจลดังไอ้หรือมอมโจลไอ้ถ้าแต่พวกยังจังนักกลายประเทศหรือพวกยังจังโจลนั่งไงยังจังโจลต่างอ่ะครับนั่งไอ้พวกยังเหม็นถึงจังโจลเลยพวกยังเหม็นถึงจังโจลไทยไม่ต้องการจังเย็นนั่งฮะไทยจะร้องการสักทีเนี่ยโซลีเกียนเนี่ยต้องเลือกไปไหนนั่งไงนี่พวกยังเหม็นแต่จังโจ้แทนจังองกาสัจจิจุมรุ่งอย่าหุ่นใส่ด้วยถ้าบ้าเพลาเอาสังครูจิตโจ้ไปนอกเล่นเลือกเกิมสกาเอาสังครูจิตโจ้ตัวเป็นอย่างเดียดจังกาประชันตามสไลด์นโยต์ได้ถ่อเกจิมเตี้ยเกสไลด์ครับดีจะเรียงรถไงเก็บบัตรอีพีเอสับไงเนื้อวิ่งเราจังโจ้เดียดให้กึศอย่างใหม่เลยหนังถ้าเจอพวกยังจังมันจังโจ้เลยนั่งไงนั่งไงจะไงน่าหาพิซซ่านั่งคืออ๋อสับหนึ่งจำดังทากิบัตรพวกเนี่ยบองจ้าดังเก็บบัตรไทยจะมาดังเก็บบัตรไทยเอาพวกยังโจยังไม่กัดพวกยังมันทำแต่เจ้าเลยไทยมันแย่พวกนั้นเพลิงต่อตามจมูกเนาะกระตุ้นจนเนี่ยนะคนใส่เชื่อกระตุ้นจนเหม็นกับเพลิงอ่ะไม่ไปพวกยังไงเหม็นทำแต่จ้องโจเลยส้มใบแต่เนี่ยนักน้องสกมายนั่งเนี่ยนาเดือดตามมูลธาตุนะเนี่ยนาเอาไปดังเท้า
อ้ยแต่เนื้อความตรอสังกูจิตอ้ยแต่ตุนีแต่เนี่ยแต่น้องมวยสังกูจิตอ้ยแต่เนื้อใจเหงาไว้แล้วคือไปตั้งจับไปตั้งจับไปรอกเรื่องจับดักก็ไอ้สบายยังถึงอ๋อนั่นไงให้เชื่อคำพูดนะนาเก้ก้มเตอร์บรรทุกเนี่ยนาก้มเตอร์บรรทุกเนี่ยนโยบายก้มเตอร์บรรทุกบาร์เต้คือบรรทุกพลรอดครัวเองถึงอ๋อคนนึงใต้บรรทุกพลรอดถึงอ๋อกอดอายได้ผัวพลรอดกอดคลายฮะกอดคลายจะใส่จะสาหุ่นใส่ไปจะทุ่มเมื่อจะเสียได้จะชันวิกาไปอ่อนนายระบอบวิวิสำลับวิจับวิจ้องจับตะกุกเราขมิ้นเหนียวเยอะอะไรนั่งไอ้ตัวไอ้พวกร้อนกว่าคลายยะเราซาตาจอยมายกระเจี๊ยยุนจอยมายคนใส่ยังไงเดี๋ยวมัวบำนายเปล่งยะบังโซฟีลูสุดสุดได้บังอิมอิมสไปปีหอยหอกไอ้กี้บังปีหอยหอกยูโรดอลลาร์ให้เก๋บังเฮาเนี่ยบังไงหรือก็บังเฮาเตยบังอ่ะวัฒนาบังมูลนี้อินไม่ปีร้อยหกลอยเก๋บังโอเคนั่งไงบ้านน่าจะมากระทาเจมนุษย์ได้ลวกเปิดประกอบนะด่าฮักฉับเนี่ยน่าเธอได้ลวกด่าเหมือนเงียบเนี่ยเอะมนุษย์เธอได้ลวกบ้านดังไฮเลือไฮตาฮุนแซนปราวิธีสอบแบบยานอ่ะไปตบสกัดมันเอาถนัดดักนอมสกุลเจี๊ยบโจเตอร์สกไมค์ตัวไม่ไม่ยังยืนเชื่อแต่ได้ทำไมยังคลาดกอดดังกอดดังต่างกุยจำจะชนะก็ท้าโอ้ยซ้อมลังซีเธอแบบเพย์ชนะไม่อดชนะเตะเธอจะไม่อดชนะเตะพรำเต้ไม่ชนะบังกุยแต่รีกุนกุยแต่ไรไปฮะอดโซมารวมเคลียร์พอกนั่งคลาดกุยจำแต่ชนะนั่งให้ผลดังท่าเบอร์สันเจียฮุนไซมาเนี่ยอ่ะโคตรซ้อมลังซีก่อนอ่ะพาวมตีฮุนไซลีบอะไรตบาลงเนาะแต่เราซาแต่โจนะเป็นหนึ่งไปกราวอ่ะจันนะเป็นหนึ่งไปกราวอ่ะให้บอกด่วนอ่ะใครลูกเข้ามาน่ะให้กอดแม่กอดชเนียยังไม่ชนะกอดชเนียไม่ใครตัดจิ้มเซ็ตเราสักไม่เยอะน่ะอัดโยนไปอัดตัวไหนได้ยวนไปกับติดยวนไปผมใบไม่ชี้จมดิจมดิอัดเอาไม่รวมคนนี้ให้จังกุยจำชเนียให้จังกุยจำประตูเนี่ยเคยเนี่ยเรายังไม่เคยเนี่ยตายน่ะได้ยวนไปคลายจิตไม่ไปมาเจ๊ไม่ไปมาเธอตกบกโดมันเล่นอย่างวุ้ยไม่ฮะถ้าอายุน่ะเจ้าน่ะฮุนเซนต์ต้องไปมารอเรื่องสังครูจีดไปไฟพาเราสามสี่อ่ะไม่จอยไม่ได้คลายไปลวกกระบาลอะไรโอนไซด์ไปไหวปะฮะได้ไปมองไปมองบ่บ่รอเรื่องไรนะไอ้ไปเจ้าอัพชเนียเตอัพชเนียเตชเนียไม่บ้าบ่ไอ้ลวกกระบาลอะไรอาจอมไรนะไอ้หายอ่ะจังยี่ยี่จังอาเจจ้ะยะโอเคจังจำไซต์ต่อที่ไรไอ้เจ้าปุ่งเรียนมันสิวินไอ้เจ้าโจมติงไอ้ลุสไอ้บันโจมขึ้นเนี่ยโอเคเอาคนแค่บางคนจะลุยขย่มบานเรียงเกี้ยโอนจังไอ้บ้องอ๋อเห็นจังบังพญาเตบังข้างรถบังรถตนาเตบังหรือกับบังในเจ็ดบังบังบังซูฟิลเลอร์คนไหนนะคนในยูเอสเอฮะยูเอสเออะคนนั้นหรือกับพญาเตบังรถตนามองเตสรูนมองจำยังไม่บังรถตนาเตะเติมเตบังบังจะเอาคนชราบังเอาคนข้างเหม็นเต้ในบ้านโจรวมบริจาคช่วยตระบังโอนประเจี๊ยบปลกอเยิ้งได้กลุ่มปงตายจูบนาคาปากคานเสียงอาหารในครองตึกใดประเทศไทยก็โดยเฉพาะในครองประเทศกัมพูชาได้ให้เลยนี่ผู้มูลนิธิเยอะใจเชิงเจี๊ยบดำหน้ากาดำหน้ากาแล้วยังโจทย์เอาดำหน้ากาติใบให้นั่นพอปีดำหน้ากาติใบหนึ่งโจทย์เราแวะติบุญแวะติบุญยังกบงแต่ปีที่สามคณิธาตายังเตยใจในตลอดตีนาติดตลอดสกไม้หรือก็เตยนาตามแต่ยังเธอตามนาตะเพื่อได้ยังมีตามได้ทางการได้บางคนโจรวมมาจมูกนะยืนหนึ่งเทือกโคตรบางคนในแต่พญาในแต่เราตุ่มนบจัดเรากรมกลางยืนเตียงปรำปีเนี้ยยืนในแต่เทือกเจี๊ยบันโตบันโตต่อติดไปไปยมสมกติกยมสมอานกอดเรทชีเนาะเนมฤทธิ์ก็ทักไม่ได้ขนมเนื้อกลายประเทศเนื้อตีนาก็ได้ตั้งเมงขนมหนึ่งกลายมันเติร์นเนื้อสเนียมเต้เติร์นใต้บันเจมัดเต้ก่อเจก่อปูอาปไดกาเจียยูนหนึ่งจันจินในบาดยังเนื้อเสียงประจัดโดยการปฏิเจ้ากรรมตรำตรึงยังเนื้อกลิ่นน่ากันด้วยผู้เจียยี่ก้าวบนก้าวยังยี่ยังโอ้มาเอาเจ้าได้ตาก้นช่วยก้นช่วยก้นช่วยละไม้ละมันนั่งไงนั่งไงมาสั่นนั่งบ้านยังเนื้อกินน่ากันด้วยยังไงเจี๊ยบเสียบอมโอนขมายยังเนื้อขนมสระกอดอัดหนีอัดบ้านยังไงเบียดขมายเนื้อกลายเป็นยังไงได้ยังใส่ได้ยังเหมือนโป่งออกมาท่าแล้วยังเคยเจ้าโจลุยเตะยังไงให้บ่ยังเคยให้ยังอัดใส่ยังอัดเหมือนโป่งอาเจ้าน้องไปเบียนลุยบ้านยังรุมเพยแต่บ่ยังใส่ยังเทือดเลยแล้วถ้าเจ้าไปคลายก็อาจลุยบ้านเบียนมันอ้อบ่เบียนเบียนโม่เบียนตอนเบียนอ้อฮะบ่ทายยังเนื้อเสียงอันนู้นผมโม่ติดนะสมัยจักรานอ่ะอัดซอลโอ้ยมาดองมาซอลจูงซอลแพ้มาซอลแล้วไปโม่ตอกติดใต้ไปยังใส่ใจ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 ไอ้เจ้าเพย์เรื่องจันรวยบ้านโอ้มาดองมารถบัตรยังต้นนะ
นักจังหรือเว็บจังอุติห้องอย่างนี้ก็เพิ่มเติมแล้วยังอย่างนี้สาวโจจำไอ้โจมาบอมซาที่กองอันนี้บอมเรียบบัดการไลน์แต่ไอ้โจบานโจมาให้เย็นติดเตอร์นะนั่งไงจะใจนี่เล่นแทนติดเจ้าก็ได้ได้จังนั่งไงจะบอมสุเพียงใจมันเคยหมดตามไอ้ยัยเฉินนั่งไงไอ้เมียนบอมอุปตมไอ้แกกดคอมเมนต์บางไอ้ใหญ่แบบนั่งกดท่าเอาโจสุขมาแต่คุยขมาบ้านเอาโจไม่เมื่อแกมันเอาเยอะโตพอมาบอกนางไงจ้าจังโดยบองสเปนใหญ่บองใหญ่ยำตรำตรอแต่งออกเมียนแต่ขมาอย่างนั้นน้องสับน้อมคเนียกรอกชอล้างช่วยคเนียมาได้มาเจิงล้างแต่เยอะไงเยอะอัดได้จำไอ้เนี่ยตัดเตยแกมาช่วยเยอะไงบองยังถึงจะช่วยครูนายจ้ารำตรำไงได้ไงบ้านซึ่งน้องงอมนั่นนั่งอันนั่งไปรู้ตามนั่งติดตาให้เคยบ้องใหญ่เรื่องมวยยิ่งเคยบ้องโอนคนขมายมวยจันนวลนะกอดยมใส่เรื่องตึกจันนวลเลยแต่เลยไอ้กวาดยิ่งใหญ่ตามถ่องไปคลาสไม่น่ารำมันอัดไปคลาสยิ่งจังใหญ่เท่าจะยังประตูเนี่ยน่าไปได้เกน้อมคะแนนด้วยทัศกรรมจนหรือกับโอนพอนอยู่ไปชนมวยจำนวนได้ก็ต่อว่าไปเรื่องปาริธานจ้ะไปเรื่องเกี่ยวลุบใดลุบไอลุบใดแต่เล่ลุบใดสมอดไอจังอับเมียนโจรัวไหมต่อไปตึกเล็กน้อมคเนยยมใส่ไอเกจุยบ่ายแค่ไงจังบันยมทาแต่ยังเตาแต่น้อมคเนยครอกชอล่างจุยคเนยมาได้ไม่เชิงล่างยังอัดถึงได้จำเนี่ยแต่ไตเกจจุยเยอะไงบ้องจังมาทาขมายขนองสรกได้กวาดจิตจนรองครูได้ประตูละกวาดครูนไอ้จิตเนี่ยตรึงเงือบแบบครูนไอ้กงจำแต่เนี่ยเดินทางไกลพอทานเนี่ยเดินทางขนองมันปลอมเงือบพ้องแกทาไม่กลมโจ้เต้ไม่กลมโจ้เต้ตัวจีหมูมาคิดมูใส่ไม่กลมโจ้เต้ทาเนี่ยทางไกลกงปรังใส่แต่ปีไกลจังกระดาบกระดูนั่งเลยคนใส่เนี่ยดังทาแต่ผู้ยิงโจลแต่คือโจลเต้บักเพลย์ผู้ยิงโจลเป็นนักปลรอดคือทาร่วมเคลียโดดหมอกโดยการปีปอนดับใบหลุดซ้ำซีโจลแต่รอบเรียนเนี่ยแต่ตัวหลุดซ้ำซีเป็นเวียดไซน์ยังไงปีมูลนะปีมูลไอหลุดซ้ำซีโจลนั่งให้การหลุดแกมเลยก็ให้หลุดแกมเลยซับหลุดแกมเลยอันนั่งเวียดดังบัดไรตาเนี่ยความตัวสังครูจิตระเบียบหน้าเบียนกันจังไอปานเวียปลาอ๋อจำนายอ๋อไอ้อ๋อมันอ๋อเต้ดับใบแต่สเตียงเรียงสเตียงมันเอาหน้าปะสังจิตโจลตลับตัวเองผู้เวียดดังปีสันตุโปรดไม่ไอจังโอ๊กบาราเท้าเตียบบางเจงปีดับไหนเวียดดังนะจังน่ะจังไงเวียมคลายอีจำนายลุยผู้ไอ้ลุยเวียมมันชนะวีตุวีจุ่ยเชียมขมายเวียเบาโปรดขมายเรื่องรอบเปลี่ยนอ่ะไม่เยอะตึงจังเยอะเตอร์กาเปียกับไอเวียจะเรื่องไอเวียมเฮียนจำนายมาชนะโอทาแล้วมาชนะไปเตอร์จำนายแบบปอนประสาปรามรอยเลียนใช่ไหมไงไปยุ่งอับรางรอยเลียนนะดังไปตุบตัวนายกามาแล้วลูกสามมือสีโจ้ตึ้บเวียไอคนโตดับนายตึ้บมุกเตียบานมาหมานัดไอเตียเลยนั่นไงกึศเหมือยังจะเรียนคลายให้ชนะยังเนี่ยสมรู้สุขเนี่ยไปจำนายการบุญไปจากการเอาแต่ไทยเหม็นติ๊กนะเช้านั่นน่ะน่ะเช้านี้นั่นน่ะย่ะรองานนี่วิคอมตุบสกัดสมบัตินะนะวิตุบสกัดสมบัตินะจำนายการบุญไปจากการเอาแต่ไทยเหม็นติ๊กนะเช้านั่นน่ะลองก็เล่นจะมาไปนั่นไงไม่บ้ากันแล้วบัดวันนี้เรื่องเนี่ยจ้านวลเนี่ยปุกกอดมือจำนวนคอมมันบอกไอ้บ้านใส่ในแขกบ้านใส่นักแข่งก็มาบ้านปวดบองบองนักกล้าสไลด์นะก็ไอ้นั่นมันดังท่าสังคมเชียร์นั่งแถลงแต่ตอนหน้าหัวง่ายอัดบ้านเฟซบุ๊กเมื่อหัวง่ายเคยเนี่ยติดจุดนนปะหรือทานกับคลิปปานนาปานในไปเชียร์จนยมสไลด์รวมลงเปลี่ยนเรื่องได้คลิปขมิ้นเพียบยุติทว่าสำหรับไปเชียร์จนมวยจำนวนอัดเคยมิ้นเพียบยุติทว่าแล้วเคยตู้เรื่องไอ้แกบองมิ้นเหมือนไตรมวยจำนวนนั่งปลาละใบเตยแทะแต่ไปเชียร์จนให้เจ้าไปเชียร์จนทักแกนั่งเนี่ยลุ่มถนำเงียนลุ่มไอ้ใหญ่รวมไปสำหรับย่อมเนี่ยตามดานเฟซบุ๊กอะบอกเรื่องสังคมชีร์อะย่อมเบอร์ยูยูเต้ย่อมแม่น่ารำท่าประเทศยังยูยูเต้อะก็คริสเตอร์ไพ่อะสันสต์เต้ใหญ่รวมเต้แม่น่ารำท่าไพ่คลาดมอง Yes I don't have a pencil Really What in the mind? No, that matters. That's the biggest. ยังสมกัดติกเนี่ยอาเฮืองผมบุญเวจิกาบินสัมพังบาดลูปิลปินได้ไปไว้ไปหาเฮืองลุยไอ้หนาจูรานลุยปกไอ้ลุยนั่งมีกระดัดอัดมีกระดัดอัดกับรอปนังอ่ะอัดเมียนเรื่องอ่ะไว้เถอะไว้วิจังไอ้สังกูจีดังฟอลตามนั่งเองยังตีมีสัมพังบาดลูดังไปอัดจำไรเต้ค
ខ្ញុំពួកយើងទាំងអស់គ្នាណាយើងនៅក្នុងសង្គ្រោះជាតិយើងជំនួយរាជការយើងដឹងយ៉ាងម៉េចណាតើឧទាហរណ៍ឥឡូវបើសិនជាមានរឿងអ្វីតិចតួចឡើងក៏យើងអត់មានមកត្រូវមកកកាយកកោក្នុងគណៈបករបស់គេដែរព្រោះមានសម្ភឹងនឹងវានៅក្នុងគណៈបកណាពីមុនមកវានៅក្នុងគណៈបកណាថាបើសិនជាចង់និយាយថាបើសិនជាវាជាអ្នកស្នេហាជាតិទៅប្រកាសណាណាបើសិនជាវាចង់ដូរអាហ៊ុនសែនណាវាអត់ត្រូវយកក្នុងសង្គ្រោះជាតិអញ្ញែញ៉ៃមកបំភ្លៃការពិតមកចាក់ដោតឆ្កោះឆ្កៀលបាយបហាជេរប្រជាគេថ្នាក់ដឹកនាំសង្គ្រោះជាតិថ្នាក់ធំធំហ្នឹងឯងណាបើសិនជាយើងចង់ឈ្នះហ៊ុនសែនព្រោះយើងដឹងតែមានតែសង្គ្រោះជាតិមួយគត់ដែលយើងអាចដូរអាហ៊ុនសែនបានចុះហេតុអីបានមានសំភឹងបាតលូហ្នឹងវាចេះតែបាយបហារឿងដដែលដដែលហ្នឹងអារឿងលុយ9វិជ្ជការពុកឲ្យលួយរឿងស្អីស្អីសោះបែបយ៉ាងហ្នឹងដោយសារមានសំភឹងបាតលូហ្នឹងវាជាកញ្ចះនយោបាយរបស់ពួកអាសេប៉េប៉េយ៉ាយើងទៅឆ្កល់អីឥឡូវមើលខ្ញុំឲ្យមើលតាបន្តិចមួយណាអ្នកណាដែលចេញវាយជេរប្រជាបំភ្លៃការពិតលោកសំរាំងស៊ីមានសំភឹងបាតលូហ្នឹងវាអត់តែខ្វល់ខ្វាយឈឺក្តៅក្រហាយឈឺស្ដិតវាទៅវាយទប់ទល់ការពារលោកសំរាំងស៊ីឯងវាអត់តែលេតែណាណានិយាយប៉ះពាល់វាក្តិតរោមវាតាបន្តិចវាក្តៅក្រហាយចង់ដាច់ក្បាលចេញពីខ្លួនហើយវាតបរួយគេវាជេរប្រជាគេហ្នឹងហើយបងបានប៉ះពាល់វាផងវាជេរគេហើយហ្នឹងវាមើលងាយគេវាជេរគេគ្រប់គ្នាហើយហ្នឹងចាគិតមើលបងខ្ញុំសុំនិយាយកាត់មិនតិចណាបងខ្ញុំចង់និយាយផ្ដាំផ្ញើដល់បងប្អូនកូនខ្មែរយើងអ្នកស្នេហាជាតិថាចែកបើសិនជាអ្នកស្នេហាជាតិដល់ពិតប្រកបគឺគេនិយាយទៅពីរឿងប្រទេសជាតិដូចជារឿងដូចជាបងលក្ខណានៅអីហ្វីលីពីនហ្នឹងគាត់វាយប្រហារខាងសង្គ្រោះជាតិប៉ាណាប៉ាណៃខ្ញុំគិតថាគាត់មិនមែនអ្នកស្នេហាជាតិទេបងបើយើងស្នេហាជាតិយើងនិយាយពីរឿងសង្គមតែរស់ដែរនៅក្នុងប្រទេសយើងដែលកំពុងតែមានបញ្ហាបងអាហ្នឹងយើងអាសៃវិនឥឡូវបងគាត់ឲ្យហែងមើលទួចមួយឯងមើលពួក CP មើលវាដែរទៅវាយប្រហារមេដឹកនាំវាឬដល់ណាមួយវាដែរវាយប្រហារអត់វាដឹងអាហ៊ុនសែនជាឃាតករវាដឹងអាហ៊ុនសែនក្បត់ជាតិវាដឹងហ៊ុនសែនលក់នេះអាហ៊ុនវាដឹងប្រកាសចុះហេតុអ្វីវានៅតែកាន់ជើងអាហ៊ុនសែនហ្នឹងឯងបងហ្នឹងឯងតែប៉ុណ្្នឹងហ្នឹងឯងហើយបើមានសំភឹងបាតលូហ្នឹងវាថាវាគ្រប់គ្រងសង្គ្រោះជាតិទុកវានៅក្នុងសង្គ្រោះជាតិហើយវាគ្រប់គ្រងដើម្បីពលរដ្ឋដូររដ្ឋថាជួយបើវាមកកោបំពល់ចឹងយកក្តិតម៉ែវាម្ដងបានអត់ដូរបានទេពលរដ្ឋវាវល់ចឹងគាត់ខ្មោចម៉ែវា100ឆ្នាំទៀតក៏ដូរបានដែរបើវាអង្គុយបំពល់សង្គមចឹងចាតែងាយបងតាមកពិតខ្ញុំគិតថាបើសិនជាគាត់អ្នកស្នេហាជាតិមែនណាគាត់អត់វាយប្រហារខាងស្នេហាជាតិទេបងចាខ្ញុំគិតឲ្យបងចឹងបើគាត់ជាស្នេហាជាតិមែនគាត់និយាយតែពីរឿងសង្គមជាតិយើងណាបងអាវិនបងយល់ហើយបើថាវាស្នេហាវាវាយតាពួកហ៊ុនសែនទេប៉ុន្តែវាថាវាស្រឡាញ់លោកសំរាំងស៊ីណាវាលើកទង្វើលោកសំរាំងស៊ីតែអ្នកនៅជិតលោកសំរាំងស៊ីវាវាយវាចោលវាប្រកាន់វាឌៀលអីសពបែបយ៉ាងទាំងអស់អាហ្នឹងឯងដែលថាអាហ្នឹងឯងវាថាវាថាស្រឡាញ់ហ្នឹងឯងស្រឡាញ់ក្នុងរសជាតិហ្នឹងឯងគាត់រស់សង្គមជាតិស្រឡាញ់សំរាំងស៊ីប៉ាន់នេះថាស្រឡាញ់ក្នុងរសជាតិពួកលោកសំរាំងស៊ីគាត់ជាសម្ដែងស្ថាបនិកក្នុងរសជាតិចាហ្នឹងឯងចុះរឿងអីអានេះកុំចាញ់បោកវាមានតែមនុស្សខួរអន់អន់ទេចាញ់បោកវាជឿបងខ្ញុំនិយាយតាមត្រង់ខ្ញុំឈប់តាមដានគាត់តាំងពីខ្ញុំប្រាប់បងធីតាសាមុនខ្ញុំថាខ្ញុំមើលទៅដូចគាត់មិនមែនអ្នកស្នាជាតិតាមកពិតគាត់គ្រាន់តែចាញ់មកនិយាយដើម្បីឲ្យបងប្អូនប្រជាជនខ្មែរយើងវក់តាមគាត់ហើយដើម្បីឲ្យគាត់ខ្លាចជាមនុស្សល្បីឯងតាមមែននេះអានេះហែងដឹងមកទេវាមានស្នេហាជាតិទេវាស្នេហាដុល្លារវាស្នេហាឆ្នាំបាយវាចាញ់ឃ្លីបដើម្បីចិញ្ចឹមកាពះវាទេវាចិញ្ចឹមកាពះវាឲ្យវាចិញ្ចឹមប្រុសទៀតហ្នឹងហើយអូមិនចិញ្ចឹមប្រុសទៀតបងវាចិញ្ចឹមប្តីគេមានហ្នឹងមានបាទលូហ្នឹងហ្នឹងហើយអូអាប្រុសនេះសំណាងបាយគ្លីខ្ទេចបាយគ្លីខ្ទេចអត់មានអត់មានសើបាយគ្លីខ្ទេចអូសំសើតែចាំសើសើរីសោតិចបងងាប់ហើយប្រុសណាក៏ចង់ស៊ីបងលក្ខណាឡើងស្វិតដូចកូនកើតនឹងស៊ីកើតតែឆ្ងាញ់ដែរអាសូតាណាគីមតែវាប៉ះដឹងសូហ្វីខ្ញុំលឺសូថាវាប៉ឹងសិតឯណាវាប៉ឹងសិតឲ្យស្អីណាវាមានសមត្ថភាពអីអូមានសមត្ថភាពវាប៉ឹងនោះវារត់ទៅលក់រាល់ថ្ងៃនឹងរត់ទៅធ្វើម៉េចឲ្យតែមានកោច្រកឆ្នាំឲ្យកូនវាទៅបានហើយយ៉ាត្រូវបងចាអូយតាមកពិតខ្ញុំនិយាយទៅគាត់គ្រាន់តែបានតែនិយាយអូយប្តឹងស្អីបងលឺសូតែប្តឹងសុបាយសិនទៅលឺសូតែនិយាយចេញមកឆ្កាដៃឆ្កាជើងហ្នឹងតាមប៉ាតឹងមានសំភឹងបាតលូហ្នឹងវាគ្មានយល់ពីច្បាប់យ៉ាងម៉េចទេវាចេះតែអង្គុយអួតគេទេរាល់ថ្ងៃនេះនោះហ្នឹងហើយគេមិនដែលយកអាភាសាមួយម៉ាត់ណាអញចង់សម្រាប់ប្រែងអីអញសម្រាប់ប្រែងយកទៅដាក់ប្តឹងអីដល់ឡើងអង្គការបរទេសអន្តរជាតិអីអី
ស្អីគេបលិសអិនជីពលស្អីណាវាអង្គុយអួតទេវាគ្មានដឹងសល់ឯងបន្តិចទេណាគាត់ហ្នឹងគឺឈួតសុតតែម្ដងខ្ញុំនិយាយតាមធំអាអង្គការអង្គអីហ្នឹងគេមានការងារគេដែលត្រូវធ្វើណោះធំដុំមកអារឿងកពេចកពុកចេះគ្មានណាគេអាហ្នឹងតាមបណ្ដាញ Facebook នេះចង់វាជំទាលមួយថ្ងៃ100ដងថាវាស្លាប់អានេះស្លាប់អានោះគ្មានណាជឿក្បាលថ្ងៃគេណាជឿក្បាលថ្ងៃវាអត់គេដឹងអានឹងវាឈួតបងអត់និយាយត្រែត្រែដូចហ្នឹងហើយយើងមើលឃើញវាឈួតនិយាយត្រែត្រែនិយាយត្រែត្រែហ្នឹងហើយអត់មានអាស្ដាប់វានិយាយត្រែត្រែចាហ្នឹងហើយអីវាថាចង់ប្តឹងខ្ញុំហ្នឹងឯងមួយថ្ងៃអត់ហ៊ានទៅណាទៅផ្សារបញ្ញាបើវិញគេលោប៉លីសមកហៅទៅឯងវាមិននៅផ្ទះហ្នឹងប៉លីសគេដាក់ផាកលើដើមអត់ឃើញប៉លីសណាមកសោះហ្នឹងហើយគេមិនស្លាប់សិនប៉ុណ្ណាគេមិនស្លាប់ប៉ុណ្ណាអឺគាត់ចេះតែនិយាយទៅដើម្បីឲ្យបងប្អូនកូនខ្មែរមួយចំនួនជឿបើស្រឡាញ់មេបើស្រឡាញ់មេមិនពេកូនណាស្រឡាញ់មេគេមិនពេកូនតែមីតៃសានឹងវាស្អប់កូនវាទៅមិនពេមេមិនកើតអាកូននឹងជុំវិញខ្លួនច្រាស់វាដាច់ខោស្លីបអស់ឥឡូវហ្នឹងមីតៃសានឹងនោះណាតែវាចុងក្រោយឥឡូវចុងក្រោយនិយាយពីមួយនឹងទីអញ្ចឹងចានិយាយបន្តិចទៅក៏ឲ្យវាណាកែលោវាច្រាស់ចឹងហ្នឹងហើយឲ្យវារាល់ថ្ងៃហ្នឹងវាសំណាងច្រើនពេកស៊ីដេកឥឡូវឲ្យចង្រៃបន្តិចចុះនឹកដើមហ្នឹងឲ្យចង្រៃបន្តិចចុះហ្នឹងហើយហ្នឹងមិនដែលនិយាយការពុតទេបំពងសំឡេងបំពុលសង្គមតែប៉ុណ្ណោះចាស់ដឹងតើខ្ញុំដឹងតើការសប្តាហ៍ថ្ងៃហ្នឹងនាងនិយាយដើម្បីតែប្រាក់នាងខំចេញឃ្លីបរាល់ថ្ងៃទៀងទាត់តាមពេលវេលាមកឲ្យចឹងទៅណាពុតដើម្បីតែកាពះYeah ចាប់បងដើម្បីតាកាពះតើដឹងតើចាំមកខ្ញុំខ្ជិលតបតោអីអត់បានប្រយោជន៍នៅប្រទេសហ្វីលីពីនហ្នឹងអ្នកទៅប្រទេសហ្វីលីពីនគេគឺប្រទេសក្រក៏ក្រជាងប្រទេសថៃហ្នឹងហើយថៃដែលរត់ទៅក្រៅប្រទេសហ្វីលីពីនគេមានប្រជាធិបតេយ្យគេមានសិទ្ធិមនុស្សប៉ុន្តែនៅតែអត់មានសិទ្ធិមនុស្សត្រឹមត្រូវចឹងប្រទេសហ្វីលីពីនហ្នឹងហើយអ្នកដែលជនភៀសខ្លួនរត់ទៅប្រទេសហ្វីលីពីនអត់សមត្ថភាពអត់អាចមានចាំលុយជាថវិកាឬក៏ចាំគឺអត់មានហ្មងអញ្ចឹងតែអញ្ចឹងទៅវាដើម្បីអញ្ចឹងកាពះវាត្រូវតែរកនឹកមកវាយបហាធ្វើឲ្យមិនគេឲ្យគេចាប់អារម្មណ៍វាហ្នឹងហើយជាពិសេសគឺថាឲ្យមនុស្សឈួតពៀលីអាវ៉ាខ្សែខ្លះនៅក្រៅប្រទេសយកលុយទៅញាត់ក្តិតវានឹងឯងវាតាំងខ្លួនវាឃើញវាយវាហ៊ុនសែនវាយជេរហ៊ុនសែនហ្នឹងសិនវាបោកប្រាស់តើហ្នឹងហើយឥឡូវសុំនិយាយទៅដល់អ៊ំពូមីងដែលជាអ្នកស្នាជាលោកតាលោកយាយខ្ញុំនិយាយតាមត្រង់ឈប់ជឿគាត់ទៅបើសិនជាគាត់អ្នកស្នេហាជាតិមែនណាគាត់មិនមែនវៃអ្នកស្នេហាជាតិដែលមានដូចថាបេះដូងស្មោះត្រង់ដូចជាពួកបងបងធីតាផូលបងសុភាបងឡុងនិងសកម្មជនយើងទាំងអស់ហើយតាមកពិតគាត់គ្រាន់តែចេញមកឡាយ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 ដើម្បីឲ្យគេមើលផេកគាត់ហ្នឹងណាបងយ៉ាយ៉ាហើយតែវាអញ្ចឹងវាទៅបញ្ចេញឃ្លីបអញ្ចឹងទេដើម្បីចង់បានល្បីវាត្រូវរកអ្នកណាមួយដូចវាយបហាបងវាយបហាអ្នកណាមួយដែលគេស្គាល់យូរហើយអញ្ចឹងទេដើម្បីតោងឃ្លីបដូចវាវាយបហាហ្នឹងហើយវាតោងឃ្លីបអញ្ចឹងណាអឺហើយបងចាបងឯងនិយាយអញ្ចឹងត្រូវ 100% ហ្មងអញ្ចឹងខ្ញុំខ្ញុំថាអ៊ំអ៊ំពូមីងបងប្អូនដែលអ្នកស្នេហាជាតិដល់ពិតប្រកបឈប់ឈឺគាត់ទៅខ្ញុំនិយាយតាមត្រង់យើងមើលអ្វីជាអ្វីណាសម័យនេះហើយយើង Facebook យើងតាមដានការនិយាយស្ដីចាតើគេស្នេហាជាតិពិតប្រកបមែនអត់ណាបងចាហ្នឹងហើយហ្នឹងហើយហើយខ្ញុំឃើញរូបថតគាត់ម្ដងខ្ញុំអស់សំណើចដែរតើបងលើកដៃលើកជើងដោយអាកចាញ់ជេកក៏ទុំលើអីគេស្លឹកឈូកក៏អស់សំណើចបងហើយអាលោកទៅលៀនសិតចេញមកហ្នឹងហើយហ្នឹងហើយឥឡូវខ្ញុំសុំបងសុំទៀតអាវិនបងសុំតបទៅនឹងគុំហានបន្តិចក៏ថាចេះខ្ញុំនៅក្នុងស្រុកខិតខំគៀងគោបញ្ចុះបញ្ចូលបងប្អូនប្រជាពលរដ្ឋយើងច្រើនណាស់ពួកគាត់ក៏បានយល់ដឹងខ្វាយខ្វល់ឈឺឆ្អាលអំពីសង្គមខ្មែរយើងដែរប៉ុន្តែពួកគាត់មិនដឹងធ្វើយ៉ាងម៉េចហើយក៏មិនដឹងទៅតាមរយៈណាព្រោះខ្វាយខ្វះបណ្ដាញចងក្រងជាសម្ព័ន្ធជាពិសេសខ្វះក្បាលម៉ាស៊ីននៅក្នុងប្រាំផងតាមពិតទៅបណ្ដាញគណៈបកសង្គ្រោះជាតិគាត់នៅតែមានចឹងឯងតែគ្រាន់តែគេអត់បើកចំហណាគ្រាន់គេអត់បើកចំហហើយពលរដ្ឋគឺគ្រប់នោះគាត់កន្លែងខ្លះក៏គាត់ចង្ការពលរដ្ឋខ្លះគាត់អត់ស្វែងយល់គាត់អត់ស្វែងយល់ខ្លួនគាត់ទេណាបើគាត់ស្វែងយល់គាត់មានតំណែងតំណងហើយ
តែរឿងទាំងនេះខ្ញុំអត់ចង់និយាយគ្រាន់ថាសង្គ្រោះជាតិយើងអត់រលាយទេគេរលាយតែនៅក្នុងក្រដាស់ពួកអាចដេរឆានឹងឯងបណ្ដាញគេនៅតែមានចឹងឯងហើយបងប្អូនយើងខ្ញុំយល់ថាគាត់ចាំតែក្បាលម៉ាស៊ីននឹងឯងក្បាលម៉ាស៊ីនក៏យើងមានដែរក្បាលម៉ាស៊ីនមួយក្បាលម៉ាស៊ីនមួយគឺវាអស់ប្រេងគាំងនៅនឹងហើយគឺក្បាលម៉ាស៊ីនកឹមសខានឹងឯងទៅអត់រួចទេគាំងហើយចាក់ចាក់ច្រេះហើយឥឡូវបានឆ្នាំហើយច្រេះហើយណាប្រើលែងបានហើយណាហ្នឹងហើយចឹងទៅណាបានអ្នកផ្សេងតែមានដូចថាកំឡុងអូយើងទៅដល់ថ្ងៃដែលយើងចង់បានចាំបងហ្នឹងហើយហ្នឹងហើយហ្នឹងហើយហើយមានក្បាលម៉ាស៊ីនមួយទៀតក្បាលម៉ាស៊ីនមួយទៀតនៅក្រៅប្រទេសគឺលោកសាមនឹងស៊ីហ្នឹងហើយហើយមានបងប្អូនច្រើនហើយគាត់ថាបងប្អូនខ្មែរហ្នឹងមិនដឹងធ្វើយ៉ាងម៉េចពួកយើងនៅខាងក្រៅប្រទេសពួកយើងបាននិយាយជារឿយរឿយប្រាប់ថាបើចង់ឲ្យខ្មែរងើបមកគឺគេមានស្ត្រីថ្ងៃសុខស្ត្រីផាហានគឺពួកគាត់ហ្នឹងគឺគាត់ចេញមកតស៊ូទាមទារឲ្យគេដោះលែងក្រុមគ្រួសារគាត់ចេញពីណាព្រោះពួកគាត់គេចាប់យកត្រាក់ដោយគ្មានកំហុសអានេះគឺជាការតវ៉ាគឺជាការបញ្ចេញមតិហើយអានឹងអស់ហ្នឹងហើយគឺយើងចេញមកធ្វើដើម្បីឲ្យបរទេសគេឃើញថាខ្មែរយើងកំពុងតែក៏ក្រៅទាមទារសិទ្ធិហើយដល់យើងសូម្បីតែអ្នកខ្លះដែលប្តីក្រុមគ្រួសារជាប់គុកហើយហ្នឹងណានឹងអត់ព្រមចេញមកទៀតអត់ព្រមចេញយកអាការខ្លាចហ្នឹងយកមកដាក់មុខយកអាការរវល់ហ្នឹងយកមកដាក់មុខហើយសួរថាណាជួយគាត់បានបើគាត់មិនជួយខ្លួនគាត់ហ្នឹងអញ្ចឹងបានខ្ញុំនិយាយហ្នឹងបងយើងតែបើសិនជាយើងអត់ខំប្រឹងសម្អាតផ្ទះយើងរៀបចំផ្ទះយើងទេតែឲ្យអ្នកណាគេមកជួយយើងណាបងហ្នឹងហើយអញ្ចឹងមិនសារដោយសារតែគាត់អត់យល់ដឹងថាអូមិនបាច់ទៅទេបងប្អូនគេប្តីគេពួកម៉ាក់គេក្រុមគ្រួសារគេអូគេទៅយើងមិនបាច់ទេយើងអត់មានទេយើងខ្លាចតែមួយចាពីរអាការខ្លាចហ្នឹងហើយបានគេមើលឃើញថាយើងខ្មែរយើងអត់សាមគ្គីគ្នាយើងអាត្មានិយមរៀងខ្លួនហ្នឹងហើយហ្នឹងហើយហើយខ្ញុំនិយាយម្ដងទៀតគឺជាឱកាសដែលបងប្អូនចេញមកហើយឧទាហរណ៍សាវនាការដូចក្មេងគេកាត់ទូប៉ុន្មានថ្ងៃនេះអត់មានឃើញរងខ្មែរណាទៅផងហ្នឹងគេគោកូនគៀងកគ្នាទៅកាត់តោអត់ឃើញមនុស្សនៅណាអត់មានឃើញនោះគ្នាទៅឲ្យច្រើនទៅដើម្បីឲ្យគេបញ្ជាក់ថាឥឡូវពួកយើងទៀមទាឲ្យគេដោះលែងពួកគាត់គ្មានកំហុសទេតែក្មេងអីបរិស្ថានហ្នឹងម៉េចក្មេងហ៎ចាហ្នឹងហើយយើងនាំគ្នាទៅឲ្យអ្វីក៏ដោយឲ្យតែអ្នកស្នេហាជាតិឲ្យគ្មានកំហុសហើយអ្នកបងប្អូនយើងស្ដឹងទាំងអស់អ្នកដែលគេចាប់យកទៅដាក់គុកហ្នឹងគឺសិតតែអ្នកដែលអ្នកទោសមនេសការគឺគាត់គ្មានកំហុសទេហើយអាហ្នឹងគឺជាឱកាសយើងដែលយើងបញ្ហាកម្លាំងកំហាបង្ហាញគេថាយើងចង់ទៀមទាឲ្យសិតខ្មែរយើងឲ្យគេដោះលែងគឺសិតមនុស្សអាហ្នឹងយើងត្រូវរួមគ្នាយ៉ាដើម្បីបង្ហាញទៅដល់ពិភពលោកទៅដល់មហាអំណាចឲ្យគេឃើញបងមិនគេជួយយើងចុះបើសិនជាយើងនៅក្រាបសង្ងមមានអ្នកគេជួយយើងហើយបងចា Yes fry rice downstairsជាអញ្ចឹងយើងត្រូវតែបង្ហាញគេដូចនៅប្រទេសថៃដូចនៅប្រទេសភូមាបងឃើញទេខ្ញុំតាមប្រជាជនគេមែនតើគឺគេសុខបរិគេងើបស្រស់គ្នាណាគេងើបឡើងស្រស់គ្នាហើយថៃចាំហើយហ្នឹងហើយថៃនៅភូមាចន្ទរាគាត់ថាថ្ងៃហ្នឹងវាខំរឿងធ្លាក់បយូវាលះប្រលះវាខំបងលួយរាល់ខែនៅមានអ្នករីផតពេកវាទៀតអូគេនិយាយវាបងមែនចេញមកឯងអីបាទលោកមីកំផាំងបាទលោកផេកវាបងលុយហើយដល់វាធ្លាក់ view ទៅវាខឹង Facebook ណាអញ្ចឹងបានថាវារាល់ថ្ងៃវាខំប្រឹងជំទាលដើម្បីចង់បាន view វាឈួតនឹង view នឹងឯងណាណាណាឯចំណាយយើងគ្មានបងលុយណាចូលមើលណាមើលហីទៅគាត់ដឹងថា account យើងគេបិទច្រើនវាអត់ទៅមានណាមើលឃើញអញ្ចឹងឯងវាអត់ធ្លាក់ view អញ្ចឹងអឺនឹងវាចេញមកឯងវាអួតវាកំបងអួតណាមីសំភងបាទលូហ្នឹងណាផេកវាបងលុយដល់ផេកវាបងលុយបែបគេរេផតវាច្រើនពេកអាក្រុមហ៊ុន Facebook បាត់វាអត់ធ្លាក់ view វាក្តៅក្រហាយវាបងលុយរាល់គេហើយវិញចង់និយាយអីសេវិនខ្ញុំចង់និយាយឥឡូវហ្នឹងគាត់កំពុងប្រឹងស្រែកទៅដើម្បីរលុយសងបងបងនៅនីកូឡាបងនីកូឡាអាចារ្យគាត់លក្ខណៈខំប្រឹងស្រែកដើម្បីឲ្យឡើងដើម្បីរលុយបងសូហ្វីលូហ្នឹងណាមីតៃហោហ្នឹងក៏ត្រូវសងគាត់វិញដែរប្រហែល300ហ្នឹង300បែក2ដងឬ600ខ្ញុំច្រឡំបាត់ទេបងអើយបងហ្នឹងហើយបងឯងឲ្យខ្ញុំទាជំនួសវាហ្នឹងហើយហើយបងឯងខ្ញុំទាជំនួសវាវាមិនអើយទេវាឲ្យបងឯងខលទៅខ្លួនឯងបងតែកុំឲ្យបងអើយវាចេះឆាតមកវាគ្មានលុយសងទីពីហ្នឹងណាហ្នឹងហើយវាចេះតែថាវាគ្មានសងទេលើបងនេះកូឡាស់ណាទាហ្អងហើយតែទាវាខំស្រែកដើម្បីលុយហ្នឹងហើយ
ไอ้บ้องบ้องย้ำซ้ำมาใหญ่เปี่ยมมาถ้าจะสมประดำพญาตัดดอกบ้องโอนก่อนขมายยังถึงออกนี่จิตไปใส่หน้าสนาจิตส่งกับใบช่วยไปปลุกไอ้บัดซึ่งจะยังเล่นจะมวยเพลิงบ้องโอนประกอบจิตดังไอ้เพลิงหนึ่งใช้ยังนะนางไงย้ำความแต่จังใหญ่เปี่ยนังปุ๋ยยกเคยบ้องโอนสนาจิตยังปีจันวันมนมวยจันวันกอดใบช่วยนะบ้องจ่ากอดใบช่วยกอดเลยมวยเพลิงแหละคลาสเธอเคยจับดักกบเตียนเหมือนเคยเอาลุยเคยจับดักกบเตียนประมาณแค่นี้ยังไงเกย์พราวยังอัดจัดไปได้ยังอัดลำไส้ให้คือเกย์ถอยจับยังดักกุกแต่จะวัดจังเตอร์นั่งไงจ้ายมสังคมท่าปุกวัดเบอร์ซึ่งที่ยังสนาฮัจิตกัดยังถอยมินสมาร์ตได้เรื่องมั่วให้ดาวแต่หมกติดมันท่าเอาไปสักคลังปนาไอปนาคือโดยทำเปิลอ๋อบ่องให้เอาไว้เดี๋ยวยังจังบ้านทั้งไงน้ำมุ้ยเวียนหนังบ้านสำหรับดูแต่ได้แบบน่าเดี๋ยวยังถอยจังบ่องเซเว่นอะมันเลือกได้สไนฮาจีได้เจนปีเบ็ดโดงอ่ะให้ได้สไนฮาเจนปีเบ็ดโดงนะคืออัดเมียนซับโซนเตอร์นาเลยให้สาฮาให้บูมหมดติดไม่หน้ามันไอติงบาร์เนี่ยใต้เมียนแต่สไนฮาดอลลาร์เต้ได้เบ็ดโดงต้นจีย์วิสไนฮาตาแบบโบมอดกราววิสไนฮาตาตามกระดับเวียดบาร์ลูนังจังนั่งไงวิกเป็นสไนฮาจีเต้เคยไหมวิบังลอยแถบวิบังลอยดำไปแตะเตียงเขาโอเคความโตวิจารณ์แต่วิบังลอยซะตายเตี้ยนะไม่ไม่ไอ้จังอวดอ่ะไงให้บองบองสวัสดิ์จังไปทำไมบองไอ้ชนะได้ขวานแต่บองไอ้กับวีอ่ะตามตรงปีนี้วีบกาธาตาลืมเสร็งกรมหอยหอยเรียได้งอตาเสร็งยายลูกเอ้ยตาเสร็งยายตาเสร็งตาเสร็งนั่งจังตาจังน่ะจังตาบองลืมเสร็งเดือดร้อนเถอะบับแต่ยังจังว่าจะเสร็งไงตาเกิมเสร็งก็การเสร็งก็มันลมเสร็งตาเนื้อแรงแต่ยังทำจังว่าไปมาแจ้งบอกกันเยอะเอ้ยลูกลองฮาร์ดสปอร์ตมาไงบุกลังสลังไงตลอดกล้องอะไรมือหมอพี่ประหยัดเดี๋ยวนี้มือหมอพี่ให้อักลังเลยอักลังไงบุกลังสลังไงลังเสร็งไอ้มองเอาไอ้จังตัวไปลองมาไงซะหน่อยเออไงตลับกล้องมาเออตลับไรนาจ้ะตลับคืนนะตลับมันตาให้เบาสเพียย้อมมาวูบวูบไม่บางอันคลายไปอันที่นั่นแหละขนาดแม่บองมันคำปรังหัดปรังเดียวกับลังไหมอาเซรีนึงอ่ะบองอัดเจลือกเชียงด้วยเหมือนดังไงบองเจดอกดาวจะโยมองบองไอ้กล้วยมาทำชราเนี่ยไปสวัสดิ์ด้วยกับจังเจจังความบองเจลือกเชียงไงบองเจตะเลือกจะมองนั่งไงเดี๋ยวเคยสลังอดมกว่าลังสลังอันนี้นี่ทอมจิตปัดปัดอันนี้มุกสองอันนั้นอยู่อันนี้ก็มาเนี่ยเพื่อนให้บอกมุกสลิดสลังนั่งบังไอ้นึกหลุดอมหุ่นแซนยมเตะดังอัดเคยปัดไอ้ในมือนึกเนาะบังผักไม่บังหัดสปอร์ตบังเธอนี่เธอนู่นเลยที่ยำใบให้เมื่อกี้เก่งไปเก่งแล้วไงออริจินาลเลยนั่งยำตัวนึงให้มุกออริจินาลบอสโซฟีอาเดซัมไอ้ฮัทสปอร์ตนี่เนี่ยเอาเป็นบ้าใจให้ด่านี่ไปเลือดได้มาลองเนี่ยนั่งไงอะไรบ้างที่ด่ายมใหญ่เลยทีนะบ้องสุพิยคำปรังฮัทสปอร์ตคลายหลงอมหุ่นแซนยมอัดเถื่อกากรอ่ะอันนี้น่ะหุ่นแซนน่ะหุ่นแซนจะงือเป็นครูนยังบัดเถื่อกากำลังอ่ะกับอาบบ้องกับปงซออย่างนั้นก็เราก็ใช้หุ่นแซนเลยเนียงน้องมาเปรียบเทียบจมูกโกมซานยมไม่โลกโกมซามกเนียงน้องโดใหญ่เปรียบเทียบใช่ฮะกลมกลมโยมาประตูนั่งงานนั่งงานเมื่อวานนั่งเครียดใส่บ้างเลยน้องโอ้หัดปราณหัดหลังฮอลบอกงั้นแม่เถื่อนยำใบยำฮอลหัดปราณก็บ้องจริงจริงนะบ้องสุพีหัดปราณมาดองยัยไปเสกสีมันดังทะลุอมหุ่นแซนยำสระตึกหมดไม่เต้ตักตัวสระตึกเอ็มกาได้งอปะหอยนั่งแม่น่ะพี่สาวน้องหงสันปปุ้นหงสันยีครุ่นไอ้ยังไงกัดนมนุ๊แม่น่ะมันไปกัดนมไปจกนมนุ๊มันโกนโกนกิธาแต่ปันนี่ยุบนี่ไม้บานมวยเลยสับให้คุณหงสันชลอยชลอยเปลี่ยมบานไอ้งอบานไอ้น้องอันนั้นยังเป็นพ่อตาหน้าปปุ้นหงสันยังยีครุ่นไอ้นะโกนโกนแต่ปันนี่ยุบนี่ไม้บานมวยปปุ้นชลอยเพลิดนะใจได้เราไปรุ่งทอดหนูงอปัดไอ้งอปัดไอ้หนึ่งไอ้ยา
ฮ้ยเยอะอ๋อสมน้อยบอกบอกไอ้การแต่ไอ้เฮงซอยน่ะเฮงซอยน่ะเฮงซอยดาตะเปยยังแปลแปลได้คนซั่นไอ้รู้หลังไปเบาะตายงาไทบ้องทําบ้านเอ็มหึกมันทําเสื้อสดใสอังสรณเนี่ยบ้องหอยทําเอ็มหึกมันก็ลังเลยเวทิกาก็ท้าใสสะอาดเจอัญหัวง่ายก็มันสะอาดเด้กําเองเจวิ่งนายยอมเปรียบเต้เนี่ยฮอลลีวูดอ่ะอดเธอคลุ้นก็ใครตัวจากគ្នាจังไหนน่ะมีนักการมาเนี่ยสะอาดก็ได้อดเธอคลุ้นก็ได้แต่ใครจังไหนนั่นไงแล้วก็ดิกันนะหัวง่ายนั่นโซฟีนะคลาหันจึงไม้ขมัยอัดเธอคลุ้นเจนมาไม้ขมัยอัดเจนหมองอืมหัวง่ายสเลชลังจังหมองบ่าวเจลมันนึกอําคลายไอ้ไม้ขมัยบ่ยังคิดมื้อนี่มีอันหน้าอุ้ยเจลมาถ้าอัดเธอคลุ้นเจลหมองอัดมีอารมณ์หมองអរេបងខ្ញុំសូមទៅសើមែនខ្ញុំប្អូនបងៗឡើង10ឆ្នាំជាងខ្ញុំសូមទៅសើបងៗនៅស្រស់ស្អាតតាំងបេះដូងតាំងសម្រស់សូមទៅសើអាថ្ងៃអត់ខ្លួនអរគុណច្រើនអាថ្ងៃអត់ផ្លូវងើបទេបាទជឿអីអត់មានណាបងប្អូនហ្នឹងណែហ៊ុនសែនគាត់ចោទថាពួកយើងអីលៀបពណ៌មួតកាច់អើយលៀបពណ៌មិនមួអីបកាច់ពកួរមួតកោមួតកាអីណាអត់ទេណាមួកាច់អីមិនរានីនេះនិយាយហ្មងអាប្រងៃកាត់នំបចុកនំគ្នានោះមិនកូនកូនគេបចុកនំគ្នាទៅកូនកូនគេមិនថតវីដេអូចាំមិនថតទៅហ្នឹងពេលហ្នឹងគេមិនថាជូនពគេឲ្យហ៊ុនសែនបចុកបុនរានីសេនីបចុកទឹកសែនបចុកទៅបចុកមកមិនកូនកូនគេនាំគ្នាសើចអូយប់នេះម៉ែបានមួយចាស់ដំអីមានស្រីនីគេផ្លាត់មាត់បានអីងាប់បានអីនឹងម៉ៃគ្នាគេលោកលោកជីនឹងក៏មានបច្ចេកទេសហ្នឹងណែបើសិននៅរួមមែនស្រីនីទៅរកលោកគេពូតានឹងងាប់បានអីបានស្រីនីចេះតែទៅរកលោកហ្នឹងខ្ញុំចាំខ្ញុំចាំទៅនេះដល់ហ៊ុនសែនដល់មែនទេចាំហ្នឹងហើយចាំដាស់តាហ៊ុនសែនឲ្យងើបវិញទៅរំលងណាទៅរំលងណាយកដបងលោកតាទៅហ្មងយកដបងទៅហ្មងណាគោះផ្លំអូបងចាំឃើញពូប្រសាខ្ញុំរំលងបដាស្រីវិញអត់តាន់ឃើញអាភីរំលងបដាអាភីរំលងបដាស្អាតណារ៉េងដាក់អូនសែនមើលម៉ែខ្មៃផឹកមីរកខនរកខនរោបាក់សាក់សោកណែទៅវិញទៅវិញឯងអាចទៅរំលំដារ៉េងដាក់អូនសែនអាចណាប៉ុន្តែដូចវិញស្រីនេះមិនអាចទេមើលទៅស្មើលើស្មើក្រោមហីស្រីនេះមិនមែនស្មើលើស្មើក្រោមទេទូចលើទូចក្រោមបောင်းកដាលដូចថ្លែមមើលទៅអូនសែនអញរ៉ាប់ស្រួយលើស្រួយក្រោមបងកណ្ដាលដូចខែនទៅហើយបងសូហ្វីហាត់ប្រាំលើក្រោយមកឯងដាក់ឡាយបងកវីអាពីមុខនេះផងអាណិតគាត់អាវីណាអាខោន4គេបិទទាំង4អញ្ចឹងទេទៅកវីនឹង TikTok ហ៎ខ្ញុំឲ្យមើលបន្តិចខ្ញុំឲ្យសូហ្វីឲ្យមើលសូហ្វីរំលំបដាជឿជឿតែអាចឆក់យកអាចដាក់ហ៊ុនសែនឲ្យបានមកឃើញតែ telephone ទូយ៉ាងមើលឃើញយចាំងបងឯងមើលរំបងសុភាស្លៀកពាក់លើចិត្តផងសុភាបានបើសុភាវិញមើលកាមេរ៉ាម៉ៃខ្មៃចាំងមើលឃើញឯងបើសុភាតែមកឃើញតែរំបងសុភាពាក់លើចិត្តផងគាត់ថាស្រីស្អាតជេអញរាល់ថ្ងៃអញអូអានរំនាងពាក់អាវតនាប់ទៀតអាយ៉ូអានេះខ្ញុំមិនមែនឡាំបាដាអានេះរកខុនរោអូយទូអានេះមកតពីនេះកំហៃថាបានណាបាត់ណាតែអត់អែមហ៎បាសាក់រងឥឡូវកុំពួកអីសំឡេងឲ្យគេឡាំបាដាគេគេឲ្យញ៉ាក់សើណាបានលេងណាកុំឲ្យមើលទៅរូបនេះគាត់រំលំបដានេះណា
Yeah, let's see. Nhông chê ta hát chê ta rôn. Wow. Đâm bây giờ vì bà vê cũng á, bà vê cũng á, bà vê cũng sẽ kìa mạch hay chào là nà, chào là nà. Chà, exercise bong dưới thơ vị thi ấy cái đói rong, cái đói lực, đáy lực chân, cái đói của viên sọ thường ngốc nè mẹ này bóng. Ôi, bong hát ta mà chân nó, à, bà con, ui, chú đó co. Đấy cái bong mạch. Vừa, để xa ta, cho các bạn ở đây hai ôn, cho các bạn ở đây á. Nâng ạ. Bong Sophia, bong Sophia, bong anh chụp hát tam chân ạ, hát tam lục ấm hôn xa nhầm vinh bong. Hát tam hôn sai mẹ tao bóng đã phu phu hoa nâng ấy. Đã bè phô, đã bè lắc. Hi sister, take like thật. Thầm ngay nó dương thì chắc nào ấy sẽ chạm ngay nâng à. Hả? Sư sẽ chạm nè. Dạ. Thầm mấy sư phí? Ở đây tâm bật nhầm hát sport nâng á, nhầm chê thật hát, nhầm chê thật phơ, ao cho là nà, ao vui dương ở sân bay đá dương tập tê hơn trong tê dương tự tự thôi dương mấy cái đòi ở vì cũng ở nơi nghiêm á ở tập bay như là chúng hát cho nó việc bị hot bị ở cả lắng á chắc bạn sẽ làm bạn sẽ lắng đúng á Sivin Sivin ngay cái Sivin che cho mau nè bàn tay cho lực cái đặt đây camera Sivin okay yeah đặt đây camera bàn tay môn mình Sivin nè bác Sivin nè cho à khăn lên xem cho đặt camera đặt đây chứ yeah okay bác bàn tay cho mau đặt đây camera tới chúng ai cho mình vậy nè cái đây bây giờ ai miền Pele ai Sivin miền Pele ai Pele nghe miền Pele giúp chứ miền bóng ngày lang tết vất cả ngày nào ngày mà phụ bóng nó cho anh lại Pele giúp trong áo quần trắng Sivin nó lại ban cho mặt chơi lên mấy phụ bóng con bóng tiền ở lạnh bóng bóng căng thầm thầm áo quần trắng ôn lạnh ôn ra để làm cái cẩm năng chân người ta control một hàng hàng phố đông bà sạp kinh ก็สงอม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 
ตามปัดภนิกทอมแต่บรรณภนิกเมื่อเคยจะยังจังนะเอาไม่แม่นจังโอเคจังซูฟี่จุ่มเรียบเรียบบางปอนน่ะจังจุ่มเรียบจุ่มเรียบเรียบบางปอนจุ่มเรียบเรียบจุ่มเรียบบางปอนไม่สมิงสมิงลูกคนไหนแม่กดเนี่ยไอเวียดดักไหมเจ้าเนี่ยวอลวอลไหมเจ้าจังอาคุณจันบายบายจุ่มเรียบเรียบบางปอนอาคุณจัน